103.75 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ และสถานีวิทยุวิทยาลัยเทคโนโลยีและการจัดการ กพห แม่เมาะ จังหวัดลำปาง FM 99.50 ขออนุโมทนากับเจ้าของสถานีวิทยุทุกสถานี มาแล้วศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมต้านผู้ฟังตังหลาย ก็จะเจิญศรัทธาญาติโยมนั้นเข้าไปไหว้พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เปื้อจะเป๋นมงคลตี้หลับตี้นอนก่อนเนาะศรัทธาญาติโยม เอาละ กราบพระเน่อศรัทธาญาติโยม กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ พุทโธ เม นาโถ ธัมโม ก็เปลี่ยนเป๋นเสาร์ตี้ 2 ของเดือนมกราคม เม นาโถ กัมมัฏฐานัง เม นาตัง กัมมัฏฐานาตาจาติโย เม นาโถ อะหัม ภันเต พุทธานุสติกัมมัฏฐานัง ยาจามิ พุทธานุสติกัมมัฏฐานัง เตตา เม ภันเต อะหัม ภันเต ปีติอุปจจาราสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลิกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสา ติ อัตถิ อิมัสมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง มะอาโต อะจิ มิจจัง วะกัง อัตตะยัง ยะกะตัง กิโลมะกัง ปิอากัง ปัปปะสัง อันตา อันตา คุณัง อุตตาติยัง กะเต สัพเพ นา สิมหัง อุปุโร อิตัง เสโต เมโต อัสสุ วัสสา เขงโก สิงคานิกา ระสิกา มุตตัง มัตตะเก มัตตะลุง คันติตะวะติง สะกะรัง อะยัง อัตตะภาโว นิจจัง ทุกขัง อนัตตา อสุจิ อสุภัง อิมัง กัมมะตะตัง ปุณตะตะโวติ อจิรัง วัตตะยัง กาโย ปะทะวิง อธิเสสะติ สุนโต อเปตะวิญญาโณ นิรัตถัง วะกะลิงกะลัง ปะทะวิธาตุ อาโปธาตุ เตโจธาตุ วาโยธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขารา โธ วิญญาณขันโธ ปัจจขันธา อัจจตา ปะหิตา สังขารา อนิจจา ทุกขา อนัตตา วิปัสสินา ธัมมา อนิจจา วัตตะสังขารา อุปปาทะวะยะธัมมิโน อุปปัชจิตวา นิรุชฌันติ เตสัง วุปะสะโม สุโข นะมา รูปัง อนิจจัง ตะยะเตนะ นิจจัง วัตตะ นิพพานะ นะมา ปัง ทุกขัง ตะยะเตนะ สุขัง วัตตะ นิพพานะ นะมา รูปัง อนัตตา นิจจัง นิ อนัตตา สารัง อัตตา สารัง นิพพานะ นะมา รูปัง นิจจัง นะมา รูปัง ทุกขัง นะมา รูปัง อนัตตา นิจจัง วัตตะ นิพพานัง สุขัง วัตตะ นิพพานัง สารัง วัตตะ นิพพานัง ปะระมัง สุขัง ทานะปาระมีสัมปันโน ทานะอุปปาระมีสัมปันโน ทานะปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา ศีลปาระมีสัมปันโน ศีลอุปปาระมีสัมปันโน ศีลปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปาระมีสัมปันโน เนกขัมมะอุปปาระมีสัมปันโน เนกขัมมะปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปาระมีสัมปันโน ปัญญาอุปปาระมีสัมปันโน ปัญญาปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา วิริยะปันโน วิริยะอุปปาระมีสัมปันโน วิริยะปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา ขันติปาระมีสัมปันโน ขันติอุปปาระมีสัมปันโน ขันติปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา สัจจะปาระมีสัมปันโน สัจจะอุปปาระมีสัมปันโน สัจจะปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานะปาระมีสัมปันโน อธิฏฐานะปาระมีสัมปันโน อธิฏฐานะปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา เมตตาปาระมีสัมปันโน เมตตาอุปปาระมีสัมปันโน เมตตาป ปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา พุทโธโน อะระหัง โน วัตถะโส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปราบแปรตังปืน ทานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ วางหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรตทุกตะเวท นางธรณีอัศจรรย์ เสมือนปันอยู่กว้าง น้ำนาทีกว้างต่อกว้าง แตกตี๋ฟอง นานองนานอ เป๋นข้าวตอกดอกไม้มาปู๋จา พระเขนไตรสถานพระปุตตังเลย จุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีๆ แม่นางธรณีออกมารีดม้อยผมอยู่ข้างธาตุ จังไรขาดขงา สับป้นดินป้นดำนาที ลงป่าป่ายก็อับตับเต้า พญามารเอาอาปุ่นกั๋ว กับยกมือเถินหัวใส่กาผู้ข้าเน จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจร ตั้งไว้ตังหน้าก็ได้เก้าจาน ตั้งไว้ตังหลังก็ได้เก้าจาน ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจาน ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจาน แสนว่าลูกปืนจักมาเหมือนดังปูนแสนอาก็จักบ่มาไกลได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เหนือน้ำอยู่กลางแผ่นดิน กันดาคาละเนอ กึ๊ดเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาอาสากำนาจและก๋ำลังยังต๋นตั๋วเอง ข้าพเจ้าและต้านผู้ฟัง จุคนคนเยี่ยมจิ่นได้แด่เต๊อะ แด่พุทโธพุทธังรักษา ธัมโมธัมมังรักษา สังโฆสังฆังรักษา พุทโธพุทธังอะระหัง ธัมโมธัมมังอะระหัง สังโฆสังฆังอะระหัง พุทโธพุทธังกัณหา ธัมโมธัมมังกัณหา สังโฆสังฆังกัณหา พุทโธโภคธัมมังปิสังฆังมิตร อายุวัณโณสุขังพลัง ต่อไปเจิญอี่ป้ออี่แม่ศรัทธา ญาติโยมตังหลายไหว้คุณหลวงเน่อ เปื้อเป๋นมงคลตี้หลับตี้นอนของเฮา เอา พร้อมแล้วก็ยกมือไหว้เน่อ ยกมือไหว้ ยกมือสา ณ บัดนี้ สาธุ สาธุ อะหัง วันทามิ สิรสา อิติปิโส ภะคะวา เอกาวิสสติ ปิตาคุณัง ข้าขออาราธนาคุณ พระปิตาเสาเอ จุ่งมาอยู่กำกวา ทวาทสามาตาคุณัง ข้าขออาราธนาคุณพระบรรดา 12 จุ่งมาอยู่กำซ้าย เอกุณาติงสา ข้าขอ รัตนคุณพระโพธิ์ศพซาวเก๊า จุ่งมาอยู่ทั่วสารพางกายแห่งศรัทธาแห่งข้าพเจ้าตังหลาย สัพพัญญาสาพุทธคุณัง กาขอรัตนคุณของพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานีกู้สถานี พุทโธพุทธะ ก๋ำจัดออกไปหมู่ศัตรูตังหลาย อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย กะกะวะติมณฑล จงถอยหนีหื้อป๊นด้วยเตจะคุณนา แห่งพระพุทธเจ้านี้ อัตถะติงสาธัมมะคุณัง กาขออาราธนาคุณสรรพสัตว์ธรรม 38 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊น แวดล้อมมาต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานี ธัมโมธัมมัส ก๋ำจัดสรรพศัตรู อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑล จงถอยหนีหื้อป๊น ด้วยเตจะคุณแห่งพระสัทธรรมเจ้า 38 จุตตะเจตวะ ข้าขออาราธนาคุณนา พระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานีกู้สถานี สังโฆสังฆะ ก๋ำจัดออกไปหมู่ศัตรูตังหลาย อย่าได้เข้ามาใก้จักรวรรดิมณฑล ตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊นด้วยเตจะคุณนา ผู้แห่งพระสังฆเจ้า 14 ติรัตนา อะหัง วันตะ เม สิทธัสโส อิติปิโส ภะคะวา ทัสสะจาระคุณัง กาขออาราธนาคุณพระอาจ๋ารย์ 10 ทัศ จุ่งมาอยู่ทั่วอาก๋าน 32 อัตถกัมมัฏฐานัง กาขออาราธนาคุณพระกัมมฐานเจ้า 18 จุ่งมาเป๋นทิพย์มนต์สดสอด ทวาทสะอาโป กาขออาราธนาคุณพระคงคา 12 เอกวิสาธิธรณี กาขออาราธนาคุณพระธรณี สะเอสัตตะวะโย กาขออาราธนาคุณลมเจ็ด สะเตโจ กาขออาราธนาคุณไฟหก นะมาเรียกว่าธาตุตังสี่ ก็มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งหมู่สรรพสัตว์ กาขออาราธนามาก๋ำจัดก๋ำจาย นะตะโลโมตะไล ปุตตาสุนายทาสุนี จะทนอยู่ได้นะกะโมกะกุสัมปะโว อุนตุ จุ่งบังเกิดเป๋นนา คือว่าพระโกฏนาโกงเป๋นอาโปธาตุนาม หื้อยิ่งทั่วกายาโกกะโตโคตะโมสาม ว่าอุนตุ จุ่งบังเกิดเป๋นโม คือว่าพระโกฏนาโกงเป๋นธาตุลม หื้อชะจ้าทั่วมังสะและโลมา พุทธกาโลกัสสะโปสัมปะโว อุนตุ จุ่งบังเกิดเป๋นโพธิ์ คือกัสสะโปเป๋นเตโชธาตุไฟ หลังลานสังหารเป่าปัน อสรพิษกัตติยา เกสาโลมา นาคาตันตา ตะโจงมังสัง มหาโต อัจฉิมิจจัง วักกัง หัตถะยัง ยะกะนัง กิโลมะกัง ปิอะกัง ปัปปะสัง อัตตะกุณัง อุตตะริยัง กะเตสะ เปนัง เสมัง อุปโร อิตา เสโต เมโต อัสสุวาสา เกงโก สิกา ระสิกา มุตตัง มัตตะเก มัตตะลุง ก๋านฝูงหมู่สัตตาปิกัตติยา กัณฑุกา ปะกะตา หื้อวิ่งหนี ตะกะโม สัมปะโว อุนตุ จุ่งบังเกิดเป๋นตาปะสียะมุนี เป๋นปัตตวีธาตุดินนา ยะกะโต เมตตาโย สัมปะโว อุนตุ จุ่งบังเกิดเป๋นยา คือปะสียะเมตตา เป๋นอากาศ ฝูงหมู่สอดตาปิกัตติยา กั๋นได้ยินถูกกล่าว ปะกะตา ก็ทนอยู่บ่ได้ ข้าพระพุทธเจ้าจึงน้อมมาไหว้คุณอากาศ 10 ตา คุณอาก๋าน 21 คุณอักขระ 33 คุณนิสสาวาส คุณอัสสาวาส คุณปัสสาวาส คุณศีลห้า ศีลเอก ศีล 10 ศีล 227 คุณปัญญา คุณโสดา คุณสกิทาคา คุณอรหันตา คุณอรหันตา คุณมรรคสี่ คุณนาผลนา สี สี่ คุณนิพพานเป๋นเก้า ดับปฏิทานาเป๋น 10 คุณทานะ ศีละ เนกขัมมะ ปัญญา วิริยะ ขันติ อธิสัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวัตติงสะปารมีสัมปันโน พุทโธ อนันตาธิกุณโณ วัตตะโส ภะคะวา อันว่า พระสัตถานั้น ตาเตจักประมาณมิได้ จุมมูลทิพย์ประมวลเปิดเจียนตัง 84,000 พระธรรมขันธาเสีย ตึงไปในและไปนอก คุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตะงัว คุณพระฤๅษีตะปาย คุณพระฤๅษีได้แสนโกฏ คุณบัณฑิตบท 18 คุณอันทรงวิชา คุณแห่งพระพุทธเจ้าเตตาย คุณพระสายญาติ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระติสสะสารีบุตร คุณพระมหาอุปคุตติมสาวก คุณบัณฑิตสามเณร คุณมหากัญจตะเกณฑ์ คุณตี้ 12 คุณพรหมวิหารตังสี่ แสนโกฏจักรวาล มาบันดาลเป่าปาน อสรพิษขัตติยา อือเสือสาธุโลมาและอินทรีย์ ข้าขออาราธนาคุณพระอภิธรรมาเจ็ดคัมภีร์ สังปุตตะกะปุยยะปะ ข้าขออาราธนาคุณนิกายตังอาทิมาสังอังโค ข้าขออาราธนาคุณพระวินัยตังอาคืออปะมะจุปะ ข้าขออาราธนาคุณสัทธรรมตังแปด จินวัตกายา ข้าขออาราธนาคุณจยาปานาทุตาเสดาทุ ซึ่งกาเป๋นตากาเสกะเอมันตา ข้าขออาราธนา มาอยู่ก๋างศาล ผู้ข้าจะฟังโดยไตรสรณคม คือพุทธังทัสสามิ ธัมมังทัสสามิ สังฆังทัสสามิ นะโมตัสสะ สะทัสสะโม นะโมตัสสะ พระศัตรูก็ขาดเป๋นฝูงตี้ดูตี้อยู่ในอินทรีย์ หนีไปอยู่นอกจักรวาล กูจักอังโอกาสนากิ่งบันดาล กูจักสาตะวันป่าอิ่มมาต้านฝูงหมู่มาร ศัตรูก็ร้อนอยู่เรินบ่ได้ กูจักปิดตะวันตังเก้า กูจักเล่าเป๋นปากาตาสังวิตาสุโสภาพุสะภุปนาปิตันตวะลังสะปิตาพุทธัสสะสะมิตวะ ทิฏฐวันตังเก้า กูจักเล่าเป๋นปากาตา พุทโธจะมัชฌิโม เสฏโฐสติปุตโตจะ ทักขิเณ อุตตะเร โมคคัลลาโนจะ อานันโท มัชฌิเม วะจะ โกณฑัญโญ ปุพพะโต ปะเข พยัคเข ขะวะเป อุปาทิตา อะติอาคะเนจะ กัสสะโป หะโร เจวะ อิสสะเต สัพเพเต พุทธมังคะละอาตยา ปุจฉิโน อุตตินิทุกโข นิพพันตโว มหาเตโช สะทา โหนติ สยะโสติ ภะวันตุ เต พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิฏฐทุตตะโม พุทธมังคะละมะกัมมะ สัพพะทุกขาปะมุญจะเต ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุตตะโส อนุง ธัมมะมังคะละมะกัมมะ สัพพะพยาปะมุญจะเร สังโฆ มังคะละสัมพุทโธ วะระทักขิณโย อนุตตะโร สังฆะมังคะละมะกัมมะ สัพพะโรคาปะมุญจะเร อะโรคยา ปะระมา ลาภา สันตุติ ปะตะตันตะนัง วิสสะสา ปะตะมายะติ นิพพานัง ปะระมัง สุขัง เออ ขอโต้ษ เอาละ ศรัทธาญาติโยม เสียงปอแหบปอแห้ง ใจ๊เวลาในต๋อนเจ๊าเนาะ ขอจิบน้ำสักหน่อยเน่อ เอาละ ศรัทธาญาติโยม อาตมาภาพได้นำศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมนั้น ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ สวดปารมี 30 ทัศ สวดปารมีเรียบร้อย ศรัทธาญาติโยม และสวดคุณหลวงเรียบร้อย เปื้อเป๋นมงคลกับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย มาเจ๊านี้ศรัทธาญาติโยม เจ๊านี้เป๋นเจ๊าของวันตี้อาทิตย์ตี้ 15 เดือนมกราคม พ.ศ. 2566 ตรงกับวันอาทิตย์เดือน 4 แฮม 9 ค่ำ ศรัทธาญาติโยม ตอนเจ๊านี้ก็อนุโมทนากับศรัทธาญาติโยมตี้เข้ามาดูตางเพจ ก็คุณบุญเรือง ชัยเงิน ตี้ก๋ำลัง คุณโยมแม่จันทร์เพ็ญ คำโพธา อยู่เจียงใหม่ แม่สวนพิษ และแม่จันทร์เพ็ญ และก็หมายมีศรัทธา คุณแม่ศรีนวล คุณแม่ศรีนวล ทาแก้ว ศรัทธาญาติโยม แม่เอ้ย สุติวงศ์ อยู่สันทราย แม่ย้อย อนุโมทนาสาธุโตยตี้เข้ามาผ่อเนาะ อนุโมทนาศรัทธาญาติโยมหลายผู้หลายคนตี้เข้ามาอนุโมทนาสาธุเน่อ ตี้อาตมาภาพ แม่เอ้ย สุติวงศ์เขาก็ดี หลายผู้หลายคน คุณโยมมะริวัลย์ วิญญาเงือก ก็อยู่ตี้บ้าน ท่านตะวันชัยกิแร คุณโยมสายฝน กันทยวง อยู่ละปูน ศรัทธาญาติโยม อยู่ตี้ละปูนปู้น ได้เข้ามาดู คุณโยมจันทา กองคำ กองคำมุน คุณโยมนิมิต ขัดตูน อยู่ยางคำ อนุโมทนาสาธุเน่อ ตี้สุทัศน์ อภิวงศ์งาม ก่ำลังออกก๋ำลังเนาะ อนุโมทนาสาธุเน่อ สุทัศน์ อนุโมทนาสาธุ โอ้ นักลอศรัทธาญาติโยม แต่หลายประตาน หลายประตานศรัทธา เอาละนะศรัทธาญาติโยม แปลว่าเข้ามาดูกั๋นนักดูกั๋นหลาย ตี้อาตมาภาพห่างเหินกั๋นไปเนาะ วันนี้ก็จะได้เอาธรรมจื้อว่า เอาธรรมจื้อว่าหมอกเมืองเมือง หมอกเมืองเมืองก็เกี่ยวกับเป๋นธรรมสอนจิตสอนใจ๋ศรัทธา เป๋นธรรมสอน วันนี้เจ้าภาพก็คือป้อสมศักดิ์ แม่เพน อุทิศส่งกุศลหื้อกับป้อน้อยปัน แม่เงิน จินนาอิ และนายอเนกชัย กวิน อุทิศบุญกุศลหื้อกับป้อสอนชัย ชัยกวิน และตานไปหานายภาคสกร ชัยกวิน และป้อถาวร แม่จาน กันตูน อุทิศบุญกุศลหื้อกับแม่หลวงตา ป้อหนานมา แม่นิด โยจินา และแม่จันทร นันทสิงห์ ศรีเจริญ ตานไปหื้อกับป้อจัน แม่เถิง ปันศรี และแม่จันทา สิริลำปาง ตานไปหื้อกับเจ้ากรรมนายเวรเน่อ วันนี้นะศรัทธาญาติโยม ตี 5 กั๋นเน่อ ตี 5 กั๋นเน่อ ศรัทธาตี้เป๋นเจ้าภาพเนาะ มาแล้วศรัทธาญาติโยม อาตมาภาพขอสวัสดีปี๋ใหม่กับศรัทธาญาติโยม ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก อนุโมทนาโยมสมร ขันติวรรณ ตี้เข้ามา แล้วก็วันนี้อาตมาภาพก็จะได้อู้ได้จ๋า วันนี้คนเฮานะศรัทธาญาติโยมเนาะ โอ้ ชีวิตคนเฮาก็ล่วงเลยไป กะตะวาเนี่ยก่ำลังวันตี้ 1 วันนี้ปอวันตี้ 10 ป๋ายแล้วศรัทธาญาติโยม คนเฮานั้นถ้าจะหื้อเสียเวลา ก็มันก็เสียเวลา ต้านตังหลาย อนุโมทนากับโยมสาวรักษ์ พิวงศ์ อยู่ชัยปราการ อ่ะ ตื่นแล้วเนาะ โยมสาวรักษ์ แม่สาวรักษ์ แม่สีทร อี่ป้ออี่แม่ ศรัทธาญาติโยม คนเฮาบ่หื้อเสียชาติเกิดนั้นมีสามอย่าง นึ่ง เฮามาดีเพราะมีบุญ สอง อยู่อย่างมีคุณ สาม ไปดีต้องมีทุน เฮาจะไปตี้ไหนก็ต๋าม อี่ป้ออี่แม่ศรัทธาญาติโยม เฮาจะต้องมีทุน ถ้าบ่มีทุนไปไหนบ่ได้นะศรัทธาญาติโยม อย่างบรรดาศรัทธาญาติโยมได้เกิดมาเนี่ย ได้อยู่เถิงปัจจุบันก็เพราะว่าเฮามีบุญ ถ้าเฮาบ่มีบุญเฮาคงจะบ่ได้มาเถิงปัจจุบัน มาเถิงปี๋ พ.ศ. 2566 เนี่ยศรัทธาญาติโยม เพราะเฮานั้นมีบุญนะ เฮามีบุญเพราะว่าบุญนั้นเฮาได้ทำไว้ศรัทธาญาติโยม เฮาได้ทำไว้ เฮาได้ทำไว้ เฮาเถิงได้มาเจอ แต่ชีวิตคนเฮาก็เป๋นเรื่องธรรมดา จะต้องมาพบเจอ บางคนก็ต้องมาจากกั๋นเมื่อยามน้อย บางคนก็มาจากเมื่อยามเฒ่า บางคนก็มาจากเมื่ออยู่ในวัยกลางคน ก็เพราะว่าแล้วแต่บุญแต่กุศลของใผของมัน ศรัทธาญาติโยมนะ ของใผของมัน อย่างมาดีเพราะมีบุญ เฮาได้อยู่สุขสบาย เพราะว่าเฮานั้นได้ทำไว้จาติปางก่อน ต้านตังหลาย เฮาไปพิกลพิก๋านก็เพราะว่าเฮาได้ทำบุญไว้นะ เพราะฉะนั้นเปิ้นจึงบอกว่า เฮามาดีเพราะมีบุญ เมื่อเฮามาดีเพราะมีบุญอยู่สุขสบายแล้ว บ่มีโรคภัยไข้เจ็บหยังมาเบียดเบียนแล้ว ศรัทธาญาติโยม ก็ใจ๊สภาวะตี้เฮาอยู่นั้นน่ะ ใจ๊หื้อมันเป๋นประโยชน์ กับเนื้อกับตั๋วกับชุมชนของเฮา อยู่อย่างมีคุณ เมื่อเฮาอยู่ดีสบายแล้ว เฮาก็อยู่อย่างมีคุณ อยู่แบบหื้อเปิ้นได้เปิ้งปา อยู่แบบเปิ้นหื้อเปิ้นได้ เปิ้นบ่มีอะหยัง เฮา เมื่อเฮามีแล้ว เฮาก็สมควรตี้จะเอาไปจ้วย จ้วยด้านความกึ๊ดก็ดี จ้วยได้อะหยังก็ดี ก็แล้วแต่ตี้เฮาจะต้องทำ จ้วยหื้อเปิ้นน่ะ ว่าอยู่อย่างมีคุณ อยู่แบบหื้อเปิ้นได้เปิ้งอะ ศรัทธาญาติโยมตังหลาย บ่ใจ้ว่าเฮาเกิดมาแล้ว โอ้ ก็มีสมดุลกู้อย่าง แต่เปิ้นเปิ้งบ่ได้ ก็บ่เหมือนกับว่าอยู่อย่างบ่มีคุณเนาะ ศรัทธาญาติโยม อยู่มาบ่ดายนะฮะ เนี่ย เพราะฉะนั้นอาตมาภาพนะ โอ้ ศรัทธาญาติโยม บ่ใจ้ว่าอวดตั๋วนะ ศรัทธาญาติโยม เปิ้นขอหื้อไป เฮาก็ไป อย่างวันนี้ ศรัทธาญาติโยม หลังจากเสร็จนี่แล้ว อาตมาภาพต้องไปแม่วางพุ้น 8 โมงจะต้องออกเดินทางแล้ว เขาเปิ้นมานิมนต์ เปิ้นมาบอกเนี่ย จากออกแม่วางแล้ว ต้านศรัทธาญาติโยมจะต้องไปวัดละโว้ หางดง หนองตองเนาะ วัดละโว้เนาะ ศรัทธาญาติโยมเนาะ วัดละโว้ จะไปร่วมงานเปิ้น เปิ้นก็มาบอกศรัทธาญาติโยม ต้านเจ้าภาพเปิ้นมาหยอก เปิ้นมาบอกหื้อ ก็จะเป๋นจะต้องไปฮ่วมเปิ้น งานช่วงนี้เป๋นงานบุญงานกุศลนัก ศรัทธาญาติโยม ก็ไปจ้วยไปเตื่อมไปแท่งหื้อเปิ้น วันนี้ก็คือโยมอภิญญา เด็ดณรงค์ เปิ้นได้มาว่า โอ้ ขอนิมนต์ต้านพระครูไปร่วมกำ อาตมาภาพออกจากแม่วางแล้วก็จะตรงไปตี้วัดละโว้ พิธีเปิ้นก็เริ่มประมาณบ่ายโมง บ่ายสอง จากวัดละโว้แล้วศรัทธาญาติโยมก็จะได้ไปทำพิธีตานห้องน้ำ ตานศาลา หันเมาะ ตี้ในป่าจ๊า ตี้หนองเหียงเนี่ย ศรัทธาญาติโยม เพราะว่าวันพูกเนี่ยเปิ้นจะมีงานก๋านเสียศพคนเฒ่าในหมู่บ้านนี่ อายุ 90 ป๋าย ศรัทธาญาติโยม เปิ้นก็ต้องใจ๊ห้องนงห้องน้ำตี้อาตมาภาพแป๋ง เพราะนั้นบ่ได้ตานสักกำ อันนี้ก็จะเป๋น ก็เป๋นวันค่ำพอดี แล้วคืนนี้ก็ต้องไปเตสน์ธรรม ต้องไปจ้วยเตื่อมแท่งเปิ้นเมาะ ศรัทธาญาติโยม เพราะเรียบร้อยจะเข้าวัดประมาณ 10 โมงเมื่อคืน ศรัทธาญาติโยม ก็ต้องไปต๋ามสภาวะตี้เปิ้นมอบหื้อเฮา เนี่ย อาตมาภาพว่า มาดีเพราะมีบุญ ตี้อาตมาอยู่อย่างอี้ก็เพราะมีบุญ บุญเตื่อมบุญแท่ง ครูบาอาจ๋ารย์จ้วยพ่อง และก็อยู่อย่างมีคุณ อยู่หื้อกับศรัทธา อี่ป้ออี่แม่เปิ้นได้เปิ้งได้อิง ไปดีก็ต้องมีทุน ศรัทธาญาติโยม เฮาจะจากนี่ไป เฮาก็ต้องมีทุน ทุนหยัง ก็บุญกิ๋นบุญตานตี้เฮาได้ทำไว้ อี่ป้ออี่แม่ บุญกิ๋นบุญตานตี้เฮาต้องทำไว้ ตี้เฮาจะต้องเอาไว้กิ๋นไว้ภาคหน้า ปัจจุบันเนี่ยเฮากิ๋น ตี้นี่เฮามีกิ๋นมีใจ๊ แต่เมื่อเฮาจากไปแล้ว เฮาก็ต้องมีก๋องบุญก๋องกุศลเนี่ยติดต๋ามต๋ามตวยไป ถ้าเฮาบ่มีก๋องบุญก๋องกุศลติดต๋ามต๋ามไปในภพภาคหน้าละ แล้วเฮาจะเอาหยังมากิ๋น อย่างอาตมาภาพน่ะ เอาบุญไปไว้กิ๋นไว้ภาคหน้า เถิงไปหั้นหน้อยนี่หน้อย ปี๋นี้ศรัทธาญาติโยม ปี๋แล้วก็ไปจะหลาย ปี๋นี้ก็ไปจะนัก ก็ได้รับความเมตตาจากบรรดาศรัทธาต้านผู้ฟังเฮาเนี่ยนักหนาพอสมควร ก็ไป อาตมาภาพไปได้ก็ไปสนองงานหื้อศรัทธาตี้เปิ้นติดต๋ามต๋ามตวย วันนี้เจ้นเดียวกั๋น ศรัทธา อย่างตี้อาตมาภาพอู้จ๋าศรัทธาญาติโยม บางคน โอ้ วันตี้จะไปหาต้านพระครู วันตี้บ่ปะละ ศรัทธาญาติโยม บ่ปะละ บ่ได้ปะละ เนี่ย ศรัทธาญาติโยม โอ้ ก๋านงานนักพอสมควร คนเฮาเนี่ย ศรัทธาญาติโยม เมื่อเฮาทำไปแล้ว ความปรารถนาของเฮาเนี่ยบ่เหมือนกั๋นนะ ความปรารถนาของคนเฮาอยู่ตวยกั๋นเนี่ยบ่เหมือนกั๋น อี่ป้ออี่แม่ คนเฮาเกิดมาบางคนก็ปรารถนาอยากร่ำอยากรวย อยากมีเงิน อยากมีทอง บางคนปรารถนา โอ้ กูอยากสวยอยากงาม แต่บางคนก็ปรารถนาอยากมีความสุข เนี่ย บ่เหมือนกั๋น ศรัทธาญาติโยม ต๋ามในหลักพระพุทธศาสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้ตรัสว่า คนเฮาปรารถนาอยากร่ำอยากรวยนั้น เฮาจะต้องนี่หยัง เฮาก็ต้องหื้อตาน ต้านตังหลาย หมั่นหื้อตาน หื้อกิ๋นหื้อตาน หมั่นทำบุญสร้างบุญสร้างบารมี ผ่อครูบาอาจ๋ารย์นะ ศรัทธาญาติโยม เปิ้นหื้อกิ๋นหื้อตาน เปิ้นบ่ได้ย่อมท้อถอยสักอย่าง ก๋านหื้อตานนี่ ตานเนี่ยมีอยู่สอง อามิสทานก็ได้ ปฏิปัตติทานก็ได้ คือปฏิบัติต๋ามกำรับกำสั่งสอนของป้อของแม่ ของครูบาอาจ๋ารย์ของเฮา เนี่ยเปิ้น เพราะว่าความปรารถนาของคนเฮาเนี่ย มันบ่เหมือนกั๋น ศรัทธาญาติโยม แล้วบางคนเฮาปรารถนาอยากงาม บางคนก็ โอ้ ไปดึงหน้าดึงต๋า เสี้ยงเงินเสี้ยงทองไปจัดหนักจัดหลาย ศรัทธา แต่คนเฮาจะอยากสวยอยากงามต้องมีศีล ต้องฮักษาศีล ศีลอะหยังต้านตังหลาย ก็ศีล 5 พ่อง ศีล 10 พ่องเนี่ย แล้วแต่ ปรารถนาอยากมีความสุขก็ต้องหมั่นภาวนา จิตใจ๋เฮาก็จะหมั่นภาวนา เนี่ย เฮาต้องหมั่นภาวนา ก็มันก็จะเบิกบานไปตางใด เปิ้นก็ เฮาบ่ต้องเกรงอะหยังสักอย่าง ศรัทธาญาติโยม เนี่ย ความปรารถนาของคน ปรารถนาอยากร่ำอยากรวย ปรารถนาอยากงาม ปรารถนาอยากมีความสุข ปรารถนาอยากรวยนั้นก็ต้องหื้อตาน ปรารถนาอยากงามนั้นก็ต้องมีศีล ปรารถนาอยากมีความสุขก็ต้องภาวนา แก้ตุ๊กข์ ศรัทธาญาติโยม อนุโมทนากับโยมวดีชัยยะ และโยมทำหน้าที่ให้ดีที่สุด เออ แต่ทำหน้าที่ให้ดีที่สุด หน้าที่ใผหน้าที่มันเนาะโยมเนาะ จ้างตั้งเฟซตั้งไลน์เนาะ วันดีชัยยะคงจะไปทำก๋านทำงานค้าขายเนาะ อนุโมทนาเนาะ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็อู้จ๋าศรัทธาญาติโยมมานานพอสมควร แต่ก็ยังบ่เปิดสายเตื้อเน่อ ศรัทธาญาติโยม ใผจะไปโทรเข้าเครื่องตี้อาตมาภาพถ่ายทอดนี่เน่อ ถ้าโทรเข้ามาในเครื่องนี้นะ ศรัทธาญาติโยม เออ ก็จะทำหื้อมันล้มนะ ศรัทธาญาติโยมเนาะ จะมาทำหื้อมันล้ม อันนี้อาตมาภาพอนุโมทนากับศรัทธาญาติโยม อี่ป้ออี่แม่ บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกเน่อ ตี้ติดต๋ามต๋ามตวยอาตมาภาพ ก็หายหน้าหายต๋าไปเนี่ย อาตมาภาพภารกิจ ศรัทธาญาติโยมไปจ้วยม่อนห้วยแก้วพ่อง ไปจ้วยห้วยทางสันขยอมพ่อง และจ้วยของหนองเหียงพ่อง โอ้ ขอบคุณไปเน่อ ศรัทธาญาติโยมตี้มางานเข้ากรรมโสสากรรมตี้ป่าจ๊าหนองเหียง คณะของแม่บุญชุม แม่จุ่มใจ๋ สันป่าตอง ปุ้นแม่ริมพ่อง ละปูนตวยตี้มาหาอาตมาภาพ และในดอยรอดจอมตองตวยก็อนุโมทนาแม่วางตวยตี้มาก๋านมางานในวันนั้น บางคนก็บ่ได้เข้าหาอาตมาภาพก็สุมาอภัยนะ ก็อาตมาภาพได้ฮู้ได้หันหมดเน่อ มีก๋านมีงานก็เอิ้นมา ตี้อาตมาภาพไปได้ก็จะไปร่วมบุญร่วมกุศล ศรัทธาญาติโยม ก๋านตี้เฮาจะไปมาหาสู่กั๋นเนี่ย ถ้าบ่มีบุญแต๊ๆ บ่ได้ไปนะ ศรัทธาญาติโยม อย่างอาตมาภาพเนี่ย วันเนี้ยจะไป จะขั้นจะไปวัดละโว้เมื่อ ใผจะเซาะหาปากกาก่อน สมุดก่อนเนาะ เดี๋ยวต้องโทรเน่อ ถ้าโทรนี่ลุแล้วเนี่ย ลุแน่ ถ้าลุ เอาปากกา เซาะหาปากกาก่อน โทรมาตี้ ตะกี้มีนี่นะ ศรัทธาญาติโยม มันกลัวมันนักเนาะ ศรัทธาญาติโยมเนาะ เอาโทรมาตี้ 082 8857225 โอ้ วันนี้ตี 4:45 แล้ว ศรัทธาญาติโยม 082 885 7225 เอ้า ใผอยู่ตางใด อ้าว ใผอยู่ตางใด ลองโทรมาหาอาตมาภาพ ความหายหน้าหายต๋าไปเมิน มาแล้ว จะเป๋นอุบาสกละวะอุบาสิกา จะเป๋นสายเหนือสายใต้ฟังเน่อ ศรัทธาญาติโยมเน่อ เจริญปอน นมัสการครับผม โอ้ เป๋นอุบาสกอยู่ตี้ไหน ศูนย์คนพิการแม่ริมครับผม อ้ายหยังก่อ น้องหยังก่อ น้องกบครับผม เอา น้องกบว่าจะใดวันนี้ แม่ริม โอ้ หายไปเมินนะครับผม ติดตามฟังอยู่ครับผม เออ ฟังลูกเจ้าเนี่ย แล้วลูกเจ้าครับผมครับ เออ ครับ นมัสการครับผมครับ เจริญปอน น้องกบ ศูนย์คนพิการ เจริญปอน สายต่อไป อ่าน แม่หยัง แม่จันทร์ศรีกา แม่จันทร์ศรี อยู่แจ้งหัวริมฝางเจ้า เออ แม่จันทร์ศรีฝางเนาะแม่เนาะ เจ้า โอ้ ตื่นเจ๊าเนาะแม่เนาะ ได้ฟังธรรมเน่อ หมอกเมืองนะเน่อ เจ้า บุญรักษาแม่เน่อ เจ้า ขอบพระคุณเจ้า เจริญปอน อุบาสกอุบาสิกา สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู มาแล้วแม่ศรีธรคนไก๋ นะ หายไปจักมื้อน่ะ โอ้ ก็นึกว่าลืมกั๋นหมดอะแม่ โอ้ย ลืมเนี่ย ยายก็เติมหาอยู่เนอะ เออ ก็แม่สีทอนยังหายแซบหายสวย ถ้าอย่าไปอยู่นะ อย่างก็เปิ้นฮ้องไปเก็บผักอะ เออ บ่ไปเหรอ บ่ไปกะ ได้ยินข่าวว่าไปไหนก็ไอ้ธรรมะสัญจรอยู่หั้นนะ เปิ้นอู้เมินแล้วนะ อ๋อ ไปวันนั้นน่ะ ไปลี้ปุ้นเนี่ย ฮะ ลี้ปุ้นก่อน เจ้า ไปเยี่ยมไปเปิ้น ไปลี้ ก็ยังมา ไปวัดนั่นน่ะ ไปวัดอะหยังก็ สัปปะตี้น่ะ เออ ยังก็มาแวะวัดนี่ มันไปรถเหมาได้เปิ้น เออ บอกเขาเปิ้นเน่อ เจ้า ฮะ วันหน้าก็ตึงจะไป เออ เจริญปอนนะแม่เน่อ เจ้า เจริญปอน สายต่อไปเจริญปอน ไหว้สาเจ้าท่านครู ฟังอยู่นะเจ้า แม่สายทอง แม่นนะเจ้า แม่สายทอง ไปหลายอาทิตย์แล้ว โอ้ มันเป๋นก๋านนักแม่เฮ้ย สายทอง ก๋านงานนักงาน ก๋านนักแม่เนี่ย ใผจะไปโทรเบอร์นั้นเน่อ ศรัทธาญาติโยม ขอความเมตตา เออ ใผจะไปโทรเบอร์นั้น เอา เจริญปอน สายต่อไป โทรมาตี้ 0828857225 นะ เจริญปอน ไหว้สาเจ้าท่านครู แม่เพนเน่อ แม่เพนได้ฟังธรรมเน่อ แม่เพน เจ้า เจ้า อันนั้นแม่จันทา นันทิสิงห์เน่อ เออ แม่จันทา นันทิสิงห์กะ เออ ดีละ เอาไป เจ้า เจริญเนาะ เจ้า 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 เออ เจริญปอน เจริญปอน ครับ ไหว้สาครับ มาแล้ว ป้าน้อยบุญปาน โอ้ หายหน้าหายต๋า ตึงเปิ้นตึงเฮาแต๊ บ่ไปไหน อยู่ตี้ในใจ๋ป้าน้อยหั้นแหละ ครับผม แม่อยู่ แม่สบายดีก่อ ว่าได้ ห่อข้าวติด ห่อข้าวติดอะกะ น่ากะ ห่อข้าวติดเนี่ย แม่สบายดีเนาะ เฮาจะไปกิ๋นตี้ไหน เฮ้อ น่ากะ บุญรักษาแม่ป้อเน่อ เออ สายต่อไป สายป้อน้อยบุญปันฝาง อ้าว เจริญปอน เจ้า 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 ท่านพระครู ท่านเจ้า เจ้า เจ้า โอ้ แม่ผาน แม่ผาน หายกั๋นไปเจ็ดหมื่นเด้ ก็ตาบัดหายไปอยู่ในใจ๋แม่เขานั่นแหละ เออ ยินดีสบาย อยู่ เออ เนี่ย บ่ไปไหนนะแม่เน่อ อยู่แถวเนี้ยเน่อ เจ้า บุญรักษาแม่เน่อ เจ้า เจริญปอน แม่ผัน ถ้ำตับเต่า ชัยปราการ เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่สาวรักษ์เจ้า โอ้ มาแล้วแม่สาวรักษ์ ฮะ เจ้า เจ้า ฟังอยู่นะเจ้า โอ้ บุญรักษาแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน อ๋อ มาละ แม่สาวรักษ์มาละ นึกว่าหายไปไหน เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่หยัง แม่สุแก้ว ศิลาพร ศรีเตี้ย โอ้ แม่ แม่สุ ได้ไหว้พระธรรมคุณ สังฆคุณ โดยท่านพระครูแต่เจ้าแล้วเด้อ ยินดีนะแม่เน่อ ได้ฟังธรรมโดยท่านพระครูอยู่เด้อเจ้า ได้ฟังธรรมต่อ ได้ฟังธรรมต่อเน่อ กราบไหว้สา สาธุ สาธุเจ้า เจริญปอน 0828857225 เจริญปอน ครับ ไหว้สาพระครู มาแล้ว ป้อเลี้ยง ป้อเลี้ยงเจดีย์สามยอด หายกั๋นไปจักมื้อเนี่ยท่านเน่อ มาหายไปไหน มาหายไปอยู่แต่มื้อเนี้ย เจดีย์มันบ่ว่างป้อ ได้ยินเสียงวันนี้เดี๋ยวฟังแต่เจ๊าเลย ใจ๋ดีเท่านั้น เออ มาเนี่ย เออ ยินดีนะป้อเน่อ ครับ มากำลังใจ๋นะท่าน เออ ยินดี เจริญปอน ป้อบุญตาน ไหว้สา เจริญปอน สายต่อไป เจริญปอน 0828857225 อยู่ ใครอยู่ตี้ไหน ห้วยน้ำขาวเจ้า โอ้ แบบบ้านห้วยน้ำขาว ว่าจะได้วันนี้หายหน้าหายต๋าไปไหน อยู่บ้านนะเจ้า โอ้ อยู่บ้านนะเนาะ แต่ก็ก๋ายไปก๋ายมาประเทศธรรมเน่อ ก๋ายไปหั้นอยู่ เหลียวผ่ออยู่ เจ้า วันนี้ก็บ่ได้อยู่ จะไปละโว้มาเนี่ย ละโว้หนองตองปู้นเนี่ย เจ้า ยินดีเน่อ เจ้า เจริญปอน อ้าว เจริญปอน สายต่อไป 0828857225 เจริญ สาธุท่านพระครู แม่หยัง มาจาก บก.5 ตำบลนครเจดีย์ แม่ไข่แก้ว วงศ์คำนะเจ้า แม่ไข่แก้ว โอ้ แม่ไข่แก้ว ได้ยินเสียงแล้วดีใจ๋ แม่ไข่แก้ว หายไปจากเมืองแล้วเจ้า อ้าว บ่ไปไหนแม่ เพราะงานมันนักแม่ เข้ากรรม เจ้า เจ้า โอ้ แม่ โอ้ เจ้าเลย เออ ได้การหักนะเจ้า เออ ยินดีนะแม่เน่อ เจ้า ยิน ฟังอยู่นะเจ้า กำลังใจ๋เจ้า สาธุ บุญรักษา บุญรักษานะแม่เน้อ เอาสายต่อไป เจริญปอน ไหว้สาเจ้า อยู่ไหน แม่ศรีพันธ์ ป่าไม้แดง ดอยสะเก็ดนะเจ้า โอ้ แม่ศรีพันธ์ ตื่นเจ๊าเนาะ ตื่น นาฬิกาปลุกก็ตื่นแล้วค่ะ เพราะว่าถึงมันบ่ปลุกก็ตื่นก่อนนาฬิกา แต่รอเจ้านาฬิกามันปลุกแล้วถึงจะลุกขึ้นมาค่ะ อ๋อ ยินดีนะแม่ศรีพันธ์เน้อ บ่ได้ฟังจะหลายวันแล้วว่าไปตี้ไหนกะคะ อ๋อ อ๋อ มีก๋านงานน่ะแม่ น่า แม่ว่า เออ ติ๊ดตี้แล้วนี่เปิ้น นี่หยังอะ เปิ้นถ่ายทอดเนาะ เปิ้นถ่ายทอด เปิ้นถ่ายทอดแม่ ถ่ายทอดข้าวกล่ำพ่องหยังพ่องเองกะ เจ้า ยินดีกับแม่ศรีพันธ์ตี้ติดต๋ามต๋ามตวยต๋ามมาภาพเน้อ ขอปี๋ใหม่นี้ขอหื้อท่านพระครูสุขภาพร่างกายสมบูรณ์แข็งแรง เป๋นขวัญใจ๋ของพระอุปัชฌาย์ เป๋นของขวัญใจ๋ของญาติโยมไปตลอดนะเจ้า ไปเมินๆ นะเจ้า ขอบคุณเน้อ แม่เน้อ บุญรักษา เจ้า ไหว้สาเจ้า เจริญปอน แม่ศรีพันธ์ ดอยสะเก็ด เจริญปอน ไหว้สาครับ ท่านครู เออ ปี้น้องตังน่าน ครับ เปิ้นประเสริฐน้อยๆ นั่นเองนะครับ ติดต๋ามละครเจ้า ตั้งแต่ว่าสุดปารมี อันเขาจันทร์ อันยังพระอุหลงมาครับ ยินดีนะปอเน้อ เจ็ดหมื่นปีเราฟังธรรมะสีขาวนะครับ บุญรักษาปอเน้อ ครับ กำลังใจมาครูนะครับ ขอครูได้อยู่ดีมีสุขนะครับ เป๋นอายุความยืนยาว เป๋นลูกพระไสยแก่บอกต่อไปครับ เจริญปอน 0828857225 เจริญปอน กราบนมัสการเจ้า แม่ฟังอยู่เน้อ เอ้ย นี่แม่หยังฮะ อันนี้แม่สุแก้วเจ้า แม่สุแก้วอยู่ตี้ไหนแม่ อยู่โพธารามเจ้า โอ้ โพธารามสารภี เจ้า โพธาราม สายงานมันนักเนาะเจ้า โอ้ แต่นั่นแม่เน้อ แม่ก็ใก้นักเหมือนกั๋นเนาะ เออ บ้านแม่บ่มี โอ้ ต๋อนนี้มันเข้ากรรมพ่องอะหยังพ่อง อย่างแม่ได้ยินนะแก เจ้า ก็เดี๋ยวอาตมาก็หลังจากอาบไอ้เรียบร้อยแล้ว กิ๋นฉันข้าวแล้วก็ไปแม่วางแหมแม่ เข้าถึงวัดถึง 10 โมงเมื่อคืนแล้วเจ้า เพราะมันไปหั้นหน่อยนี่หน่อยอะแม่เฮ้ยเนาะ มันอันแยกกั๋น ยังฮู้จักแม่ แม่บอกมาก็ไปไอ้แกเนาะ เจ้า ยินดีแม่เน้อ เจ้า เจริญปอน แม่สุแก้ว สายต่อไป เจริญปอน ไหว้สาพระครู เอ้า ปี้น้องเมืองก๋าง ครับ ผมเด้อ ป้อบุญมีเมืองก๋าง ยินดี ขอต้อนรับปีใหม่เด้อ โอ้ อย่างเดียวกั๋นเน้อ เมืองก๋าง เมืองก๋าง ครับ ผมอยู่ดีมีสุขเด้อ ไหว้สา ไหว้สา เจริญปอนนะ มาเวยไปเวย ป้อบุญมี เจริญปอน ไหว้พระเจ้าเจ้า แม่อะหยัง แม่อะหยัง แม่พร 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 ร้องงัวแดง แม่นก่อ ฮะ ฟังหน่อยค่ะพระครู เออ เออ ดี ดี ดีเด้อ บุญรักษาแม่พรเน้อ เจริญปอน เจริญปอน 0828857225 เจริญปอน เจ้า ไหว้สาเจ้าค่ะพระครู แม่หยัง แม่ธาตุกา แม่ธาตุแม่ก่อ แม่สุ เจ้า อ๋อ แม่สุทัศน์ โอ้ อนุโมทนาบุญโดยท่านเน้อ ไปนี่ไปหั้นเนาะ เน้อ ขยันได้ไป ปลอดภัยเนาะ เออ เด้อ ขอบคุณแม่ทัศน์เน้อ จ้า สาธุ ปี ยินดีเน้อ อ้าว สายต่อไป อ้าว นักอ่ะ มา เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยัง แม่ติ๋มจากบ้านอุโมงค์นะเจ้า โอ้ แม่ติ๋ม แม่ติ๋ม อุโมงค์ อุโมงค์สารภีนะแม่เนาะ อุโมงค์ละปูนก่ะ อ๋อ อุโมงค์ละปูน อุโมงค์ละปูน ว่าจะใดแม่ สบายดีเนาะ ปี๋ใหม่ จ้ะ เจ้า สบายดีเจ้า แล้วท่านเนาะ ก็สบายดี ขอหื้อแม่ติ๋มอายุ 120 120 เน้อ อันนั้นเหลือก็บ่ค่อยได้เลย มีสุขภาพสมบูรณ์เตียวไปไหนได้หมดก่ะเว้ย มาเอาวัดลูกหลานจะใก้ บ่ใก้นะ บ่ใก้นะ เน้อ อยู่ตวยกั๋นไปเมินๆ เน้อ เจ้า บุญ ฟังท่านอยู่เน้อ ยินดีแม่ติ๋ม อุโมงค์ อุโมงค์ละปูน เจริญปอน สายต่อไป โอ้ ติดตึ๊บเลย เจริญปอน เจ้า ท่านพระครู แม่ศรีจันทร์เน้อ โอ้ แม่ศรีจันทร์ แม่ศรีจันทร์หายไปเมินแน่เนาะ ฮะ หายไปตางใด เจ้า หายไปเมินแล้วเจ้า ได้โทรหาท่านพระครู เออ ไปเยียะก๋านกา เจ้า อัน ก่อนไปเหมาภูหอมเนาะ โอ้ แข็งแรงเนี่ย เจ้า แข็งแรงอยู่เจ้า ยินดีแม่เนอะ อันวันนั้นไปบ้านเนาะ อันไปปะ อันยาย อันบ้าน อันบ้านหนองแอ่น่ะ เออ ก็ถามมาถ้าต้องคุยบอกว่า อันถ้าไปอันตะปูนน่ะ เออ แม่ซื้อเนอะ เออ ยินดี เออ ยินดีแม่ศรีจันทร์เนอะ เจ้า เอิ้นมาเนอะ เจริญปอนแม่เนอะ เจ้า เจริญปอน อ้อ สายต่อไป อ้อ ได้จะเตศน์ธรรมละ เจริญปอน ไหว้สาครับท่านพระครู อัน อุบาสกกั๋นเนี่ย ครับ อยู่ตี้ไหนป้อ ครับ อยู่ตี้ไหนก็ป้อ คือแม่ทา บ้านดอนแกง อำเภอแม่ทา จังหวัดลำพูนครับ แม่ทา ลำปูนเนาะป้อเนาะ ครับ ป้อหนานปันครับ อ๋อ ป้อหนาน ป้อหนานปอน ป้อหนานปอนว่าจะได้ป้อ ครับ ครับ ขอให้ป้ออยู่ดีมีสุขเด้อ โอ้ เราขอให้ปลอดภัยกู้อย่างเด้อ เออ ยินดีเนอะ ครับ ยินดี อ้าว ครับ อ้าว ป้อหนานปอน อ้าว สายสุดท้ายเนอะ ได้เตศน์ธรรมละ เจริญปอน เจ้า กราบไหว้สาเจ้า ฟังอยู่เนอะเจ้า แม่แดง แม่แดง แหม นึกว่า เจ้า สวัสดีปี๋ใหม่แม่แดง เจ้า สวัสดีเช่นเดียวกั๋นเนอะเจ้า บุญรักษานะแม่เนอะ เจ้า เอ้า จบ หายไปไหน โอ้ บ่ได้หายไปไหนแม่ มันก๋านมันนักเนี่ย ยอมก๋านเลยนะ เจ้า ยอมก๋านเลยแต่ ฟังเป๋นกวดลิบเนอะเจ้า ถ้าพระอาจ๋ารย์มานะ เออ ยินดีแม่เนอะ เจ้า บุญรักษา เจ้า เจริญปอน อ้าว จบ จบ จบเนาะ เอาจบตี้ก่อน เอาจบตี้ก่อนเนาะ อีแม่เนาะ เอาละเนอะ ศรัทธาญาติโยม อาตมาภาพ ปิดสายก่อนเนอะ ศรัทธาญาติโยมเนาะ ปิดสายก่อน ก็กำเดียวเตรียมตั๋วตี้จะโทรรอบสองเนอะ ศรัทธาญาติโยม ตัดท้ายรายก๋าน ก็ 0828857225 0828857225 รอบสองเนอะ ศรัทธา รอบนี้ปิดไปก่อน ก็ก่อนตี้จะเอาน้ำเอาธรรมมาเตศน์ ก็อนุโมทนากับน้องกบ คนพิการ อยู่ตี้ค่ายแม่ริมเนอะ ก็ยังบ่ลืมกั๋นเนาะ สวัสดีปี๋ใหม่เนอะ และแม่จันทร์ศรี อำเภอฝาง อายุนักแล้วแม่เปิ้นก็โทรมาหาอาตมาภาพ หลังไมค์ก็โทรมาหา และแม่ศรีธร ชัยประการ ก็แม่ศรีธรเนี่ยก็เกยมาวัดหนองเหียง ก็อนุโมทนา โยมแม่สายทอง แม่เพนขาเตี้ย ป้อน้อยปั๋น อำเภอฝาง และแม่ผาน ถ้ำตับเตา แม่เสารัก ชัยประการ อนุโมทนาเนอะแม่เนอะ แม่สุแก้ว ศรีเตี้ย และก็ป้อบุญตัน เจดีย์สามยอด ห้วยน้ำขาว แม่ไข่แก้ว บวกก่อห้า อนุโมทนาสาธุนะแม่เนอะ ตี้โอนกัณฑ์เทศน์มาหื้อ แม่ศรีพันธ์ ดอยสะเก็ด อนุโมทนา ป้อหนานประเสริฐ อัน จังหวัดน่าน แม่สุแก้ว โพธาราม สารภี อนุโมทนาสาธุโตย ป้อบุญมี เมืองก๋าง แม่พร ร้องงัวแดง แม่สุทัศน์ ดีมูล ตี้ตุ้งปี๋ อนุโมทนา แม่ติ๋ม อุโมงค์ ละปูน แม่ศรีจันทร์ เมืองฟูเนอะ อนุโมทนาเนาะ น้ำบ่อหลวง อนุโมทนาโตยแม่ศรีจันทร์เนอะ ตี้ยังติดต๋าม ต๋ามโตย สวัสดีปี๋ใหม่ แม่ทา ลำปูน ป้อหนาน บุญป่านเนอะ ป้อหนานก็ได้ฟังเตศน์ฟังธรรม เอ้ย กะหูเดียวฟังหูเดียวกั๋น ท้ายตี้สุดก็แม่แดง หัวฝาย ก็อนุโมทนาสาธุนะแม่แดงเนอะ ก็ขออนุโมทนากับผู้ตี้มา ต้านพระครูบาติกาพรชัย อยู่ปุ้น แม่โถ เปิ้นเข้าปฏิบัติธรรม และโยมแม่ครู และก็เจ๊หลายหางดงเนี่ย อนุโมทนาสาธุตี้เข้ามาตางเฟซตางไลน์เนาะ แต่มีนักอาตมาภาพหลายประตาน ศรัทธาญาติโยม หลายประตานเนาะ ศรัทธาญาติโยมเนาะ หลายประตาน ขออนุโมทนาสาธุโตยเน่อ อ่ะ บุญใดกุศลใดตี้ศรัทธาญาติโยมได้กึ๊ดได้ทำ ก็สวัสดีปี๋ใหม่กั๋นกู้กู้กู้คนเน่อ ศรัทธาญาติโยม เจ้าภาพกัณฑ์เทศน์ในต๋อนเจ๊านี้ ก็ป้อสมศักดิ์ แม่เพนนะ นายอเนก ชัยกวี ชัยกวิน ป้อถาวร แม่ชาญ กันตูน และก็แม่จันทร นันทสิงห์ ศรีเจริญ และก็แม่จันทา สิริ ลำปางเน่อ ศรัทธาญาติโยม เจ้าภาพกัณฑ์เทศน์ในต๋อนเจ๊านี้ อนุโมทนาสาธุโตย ขอหื้อเป๋นบุญเป๋นกุศลก้ำจูอุดหนุนเน่อ โอ้ ตะวาศรัทธาญาติโยมไปลืมนี่ ตะวานี่ไปบ้านโยมสนิทแสนใจกล้า โยมยุพินแสนใจกล้า โยมเนตรภาแสนใจกล้า ไปตี้บ้านส้มป่อย ศรัทธาญาติโยม ก็ได้ฮับก๋านต้อนฮับกับผู้เฒ่าผู้แก่ แฟนๆ รายก๋าน ตะวานี่ ก็อนุโมทนาขอบคุณโยมแจ่มจันทร์ ศรีล้อม ตี้เป๋นผู้ตี้โทรมาบอกหื้ออาตมาภาพเนาะ ก็อนุโมทนาสาธุตวยเน่อ ศรัทธาญาติโยมตี้ก็ได้พบปะศรัทธาญาติโยม อาตมาภาพมีก๋านมีงานศรัทธาก็มา โดยเฉพาะปี้น้องบ้านส้มป่อยเนาะ เปิ้นก็ได้มาเลี้ยงโฮงทานเลี้ยงหยังคราวตี้แล้ว งวดนี้อาตมาภาพก็เลยได้ไปเติมแท่งสนองงานโยมสนิทแสนใจกล้า โยมยุพินแสนใจกล้า และโยมเนตรนภา โยมศรีจันทร์ โยมแจ่มจันทร์ ศรีล้อม อนุโมทนาสาธุตวยเน่อ อี่ป้ออี่แม่เนาะ ก็เป๋นศรัทธาญาติโยมก็มาอยู่ตี้หั้นนัก อยู่ตี้หั้นหลายพอสมควร ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรม มีจื้อว่า หมอกมุงเมือง หมอกมุงเมือง หมอกมันตกนะ มันมืดตึ๊มืดตื๋อ ศรัทธาญาติโยม ก็เปรียบเหมือนคนเฮาเนี่ย มืดตึ๊มืดตื๋อนะ ศรัทธาญาติโยม เปิ้นฮ้องไปวัด ฮ้องไปฟังเทศน์ฟังธรรมก็บ่ใค่ไป เอกอะ เนี่ย ศรัทธาญาติโยม เหมือนกับตี้อาตมาภาพว่าตะกี้เนี่ย คนเฮาเนี่ย ตี้อาตมาว่าตะกี้น่ะ คนเฮาเนี่ย มาเนี่ย มาดีเพราะมีบุญเนี่ย อยู่อย่างมีกุณ ไปดีต้องมีทุนเนี่ย เหมือนตี้อาตมาภาพว่า เปิ้นจวนไปวัดก็บ่ใค่ไปอะ เปิ้นจวนไปก๋านไปงานก็บ่ใค่ไปอะ เมาลูกเมาหลาน ศรัทธาญาติโยม กำครูบาอาจ๋ารย์เปิ้นตึงบอกว่า อี่ป้ออี่แม่ เปิ้นบอกว่าจาใด เปิ้นบอกว่า เฮามีเงินน่ะ ลูกหลานก็ส่งไปตี้โฮงยาตะอั้น เฮามีลูกมีหลานเต๋มบ้านเต๋มเมือง ลูกหลานก็ส่งตี้เถิงป่าจ๊า ตี้สุสานป่าจ๊าตะอั้น ลูกหลานก็บ่สามารถตี้จะไปตวยเฮาได้ เฮาก็บ่สามารถตี้จะเอาลูกหลานไปตวยได้ ศรัทธาญาติโยม เฮาก็ไปตั๋วเดียวเปลี่ยวดาย เหมือนเพลงตี้เปิ้นว่า เจ้ามามือเปล่า เจ้าจะอะไรไป เนี่ยนะ ต้านตังหลาย เพลงตี้อาตมาภาพจั้งเปิด เนี่ย ธรรมเรื่องนี้ก็จื้อว่าหมอกมุงเมือง เหมือนกับคนเปิ้นมาเตือนแล้ว เปิ้นมาบอกแล้ว ว่าไปตางนี้เน่อ มันดีนะ ไปตางนั้นเน่อ มันดีนะ แต่บางคนนั้นปัญญาบ่เกิด อี่ป้ออี่แม่ศรัทธาหมู่เฮาต้านผู้ฟังตังหลาย ก็แล้วแต่บุญแต่กุศลใผของใผของมัน เฮามาดีเนี่ยก็เพราะมีบุญ เฮาอยู่สุขสบาย เฮามีลูกอยู่ถ้อยฟังกำ ลูกอยู่ถ้อยฟังกำ อยู่อย่างมีความสุข บ้านเฮาบ่เดือดร้อนนอนปันปี้ ตี้อื่นเปิ้นเดือดร้อนปันปี้ ก็เพราะว่าเฮาเป๋นคนมีบุญ ศรัทธาญาติโยม อย่างศรัทธาตี้ได้โทรมาหาอาตมาภาพ ก็เฮา ความจริงเปิ้นก็อาจจะถามฮู้จักกั๋น อาตมายังบ่ฮู้จักเลยนะ ศรัทธาญาติโยม ได้ยินแค่เสียง ก็บ่ฮู้จัก ก็ว่าฮู้จักว่าสักกี่คน น้องกบนี่เกยมาวัด ศรัทธาญาติโยม ตี้อยู่แม่ริมนะ แม่จันทร์ศรีน่ะ อาตมาภาพก็ยังบ่เกยหันหน้า แต่ได้ยินแค่เสียง เปิ้นก็โทรหื้ออาตมาเป๋นก๋ำลังใจ๋อาตมาภาพ แม่ศรีทร ไชยปราการนี่เปิ้นเกยมาตี้วัดเฮาตี้นี่ กิ๋นงานตานเปิ้นก็มา แม่สายทอง และแม่เพนขาวเตี้ย นี่ป้อน้อยปุณปันนี่ก็ฮู้จักอยู่ แม่ผันถ้ำตับเตานี่บ่ล่ำ บ่ได้หันหน้ากั๋นสักเตื้อ ศรัทธาญาติโยม เนี่ย เพราะว่าหยัง เพราะเฮาเป๋นผู้ตี้มีบุญ เฮาได้พบได้เจอ บางคนก็เจอกั๋นในโทรศัพท์ บางคนก็เจอกั๋นตี้บ้านตี้จอง เจอกั๋นเจองาน เฮาถือว่ามีบุญนะ เฮาถึงได้มาพบได้มาปะได้เจอกั๋น คนเฮาบ่มีบุญมันตึงบ่ได้เจอกั๋น เนี่ย เพราะว่ามาดีเพราะมีบุญ เฮาอยู่สุขสบาย อยู่อย่างมีคุณ หื้อเปิ้นได้เปิ้งได้อิง ไปดีก็ต้องมีทุน เฮาต้องหาทุนน่ะ ต้านตังหลาย หาทุนน่ะ เอาเป๋นทุนไป อย่างเฮาจะไปเวียง เฮาต้องมีทุนก้ารถก้าลาง ก็เหมือนกับเฮาจะไปตางหน้า อย่างอาตมาภาพน่ะ มีลูก มีเงินก็ลูกส่งตี้โฮงพยาบาลนั่นน่ะ มีเงินเป๋นล้าน มีลูกมีหลานก็ส่งตี้ตุ๊กองปอน มันก็ตวยเฮาไปบ่ได้ เฮาก็ไปคนเดียวเฮา เพราะฉะนั้นอาตมาภาพก็เลยว่าอนุโมทนากับศรัทธาญาติโยมตี้เป๋นเจ้าภาพตี้อาตมาภาพอ่านจื้อมาตะกี้นี่นะ ศรัทธาญาติโยม ก็มีป้อสมศักดิ์ แม่เพ็ญ นายอเนกชัย กวิน ป้อถาวร แม่ชาญ กันตุ่น แม่จันทร นันทิสิงห์ และก็แม่จันทา สิริลำปางเนี่ย ตี้เขาจ้วยกั๋นเป๋นกัณฑ์เทศน์ทุกวัน ตื่นได้แล้วเน่อ ตี 5 แล้วเน่อ คนตี้บ่ตื่นนะ คนตี้ตื่นกั๋นแล้วกั๋นไป เอ้า ตั้งอกตั้งใจ๋ ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กิจโจ มะนุสสะปะติลาโภ กิจจัง สัมมาจีวิตัง มาจีวิตัง กิจจัง สัมมาเสนา กิจโจ ปุตตะปะติโต สัตตะโว ตุราสะโพธิสัตว์ตังหลาย ตังญิงจายหนุ่มเต้า ปากั๋นมาฟังธรรม ตังสถานีวิทยุขึ้นสีขาว ยังธรรมเตสนาแห่งพระพุทธเจ้า ก็มีใจ๋ศรัทธา อย่ามีใจ๋มืดเศร้าในปาปกรรมอันมืดดำหม่นเศร้า จุ่งอดใจ๋ฟังธรรมพระเจ้าเตสนา หื้อแก่เตวดาและสัตว์ตังหลาย ดังเปิ้นอาตมาจักบรรยายเตสน์นี้แลนา มนุษย์ชาติได้สุขใจ๋ ดังภาษิตว่า กิจโส ปะติลาโภ ดังนี้อัตตะจีไขขานนะ กิริยาได้เกิดมาแล้วเป๋นมนุษย์ชาติแสนลำบากนักหนา แม้นอัตตาต๋าตั๋วเฮาบ่มีวาสนา บ่ได้มาเกิดเอาก๋ำเนิดเป๋นคนจักตุ๊กข์เววนนา หลายจาติตั้งประมาท จาติดังนั้นอย่าประมาท รักษาแควนรักษาก๋ายตนแห่งครอบครัวนาแห่งข้าพนมนุษย์ชาติ อย่าได้ประมาทลืมตน อย่าได้มัวเมาตางบาปอันกะหยาบกะดี จักปาเข้าไปสู่ในห้องอยู่อบาย เป๋นตุ๊กข์ก๋ายตั๋วเก่าและนา ตะลงตุ๊กข์เล่านั้นนา จุ่งรีบกระตำบุญนา หื้อตานเตี้ยงจากเถิงสุขสามประก๋าน สุขเจียงกั๋นในโลกนี้และโลกหน้า แม้นว่าความหน้าก็จักไปเกิดบนห้องจั๊นเลิศเมืองสวรรค์ เสวยของทิพย์จันทร์มีนางฟ้ามิ่งเหลือหลาย มาเป๋นปฏิไว้กับไหว้ เพราะตนได้กระตำกรรมดี แม้นว่าบุญบ่มีเสี้ยงเขตก็เอามาเกิดในเมืองก๋ำเนิดเมืองคน ต๋ามบุญกุศลตกแต่ง หากจ๋ำแนกแบ่งปันมา นับว่ายังแควนจีวิตตัง อันว่าจีวิตของคนเฮา จ้างมัวเมามันเตี้ยง ฮู้ความเหี่ยงไปมาต๋ามกระตาตวนซอง รับรองว่ากิจโสมาจาจีวิตตัง ว่าจีวิตของคนเฮานี้แหละนา เป๋นของบ่เบาหาได้ยากแสนลำบากนักหนา ก๋านรักษาก็เป๋นตุ๊กข์ บ่มีหวังสุขสักคราว เป๋นตุ๊กข์เมื่อยามเกิด เป๋นตุ๊กข์เมื่อเลิด เมื่อยามเจ็บยามต๋าย ตุ๊กข์ตังหลายตังมวล ก็คือตุ๊กข์ตางปาก ตุ๊กข์ได้ปากได้จ๋า ตุ๊กข์ดาราละภาคห้อง เป๋นตุ๊กข์อันพ้องอาบไหม้ ตุ๊กข์ใจ๋ติดต๋าม เป๋นตุ๊กข์เลี้ยงคับเน่าแห่งตั๋วตุ๊กข์ รูปก๋านอันมีจักมันเตี้ยง ฮู้ความเหี่ยงไปมา บึดนึ่งก็มาต๋าย บึดนึ่งก็มาเกิด บางจาติก็ประเสริฐนักหนา เป๋นกษัตริย์นักปราชญ์ บางจาติก็ได้เกิดเอาก๋ำเนิดจาติ เป๋นตุ๊กข์ยากเวียกยากก๋าน บ่ตี้สำราญแสนลำบาก ตุ๊กข์เลี้ยงปากก็เปาะมัน ซ้ำจะปานได้ซื้อได้ขายขาย เลี้ยงกับเน่าตึงวันนาตึงวัน เป๋นตุ๊กข์เอาหลายตี้ ยามเมื่อมีเมียและลูกหลาน ก็บ่มีสมบัติมากล้ำ ก็มาลำบากจิตใจ๋ ตุ๊กข์ฐานะใจ๋เหลือขนาด กั๋นว่าข้าวของมากก็ยังมี บางทีก็เป๋นโรคภัยพยาธิ จีวิตพรากจากก๋านแสนกังวลอ่อนหมาย จักลางเตื้อต๋ายตั้งแต่ต๊องแม่มารดา บางพ่องก็มาเกิดก็มาต๋าย อายุบ่ตันเถิงปลายขวบเข้า อายุแห่งเจ้าก็บ่เถิง 20 ปี๋ บางพ่องก่ำลังเป๋นจี๋เป๋นบ่าวเป๋นสาว หน้าต๋าขาวสะอาดก็มาต๋ายไป บางพ่องก็อยู่วัยเมื่อกลางคน อายุ 30 40 ปี๋ ก็มาหนีต๋ายจาก ได้พลัดพรากจากลูกและผัวเมียแป้ง ลางพ่องก็ต๋ายเมื่อยังเป๋นนักบวช บางพ่องก็อายุลวดเถิงเป๋นป้ออุ๊ยแม่อุ๊ย มีลูกหลานเต๋มบ้าน ก็มาเถิงความต๋ายเป๋นตี้แล้ว ผู้ใดจักกาดแคล้วบ่ต๋ายบ่มี แม้นว่ามีเงินทองมากมาย จักเอาแลกจีวิตไว้ก็บ่ได้แลนา เถิงจักมากราบไหว้ ขอไหว้ว่าข้าขอ ข้าขอ จีวิตมันก็บ่รอบ่ฟัง แม้นองค์พุทธังต๋นศักดิ์สวัสดิ์ พระวิราชเจ้าศาสนา ก็ยังต้องมามรณะต๋ายจาก ดับพรากเข้าสู่นิพพานเวียงแก้ว บ่กาดแคล้วคืนมา จีวิตตัง อันว่าจีวิตของคนเฮานี้มันเป๋นของหาได้ยาก มีความลำบากจักหา ก๋านตี้เฮามีอายุรอดมาปูนอี้ ได้มานั่งเติดเต้าฟังธรรม ก็เพราะว่ากุศลกรรมไปหลัง กำว่าได้มาจึงมีอายุมั่นยืนยาว บ่ได้เป๋นคนผานตุ๊กข์ยาก บ่ได้กั้นอยาก เพราะคนผานย้อนอกุศล ตันเอานั้นตันไปปางก่อน บุญนั้นก็สอนตวยมา เหตุนั้นนาเฮาตังหลายจุ่งอย่าได้ประมาท อย่าได้ละพระศาสนา หื้อหมั่นฮักษาศีลธรรมกรรมฐานไปต๋ามสติกัญญาแต๊ใส ดังพระเงาไท้สั่งสอน หื้อกระตำบุญแต่ไท้แห่งต๋น กระตำบุญกุศลบ่ใจ้ หื้อว่าเคร่งเครียดเคร่งครัด ได้หื้อเร่งกระตำเอาไว้ คนใดนั้นไซร้ก็ได้เป๋นไปเหมือนกั๋น อิ่มต๊องเลี้ยงต๋าย ใผบ่ได้อิ่มก็เฮาคนเดียว ใผเตียวตังไปก็บ่อิดแอคนนั้น ป้อแม่ทำไว้ลูกจักได้ บ่มีตกความยินดีอนุโมทนา บุญนั้นก็จักแผ่กว้างไป เหมือนนางสาวเฮาต๋ามไฟ ผ่อผู้อื่นได้จิต๋ามเอาไป ส่วนไฟนั้นก็บ่เสี้ยงดังเก่า ก๋านตี้เฮาอนุโมทนาอย่างเดียวกั๋นต๋ามโบราณนะ ว่าสุโข ปุญญัสสะ อุจจโย ก๋านตี้เฮาอบรมกระตำบุญไว้นักหนา ย่อมได้เถิงสุข บ่มีตุ๊กข์สักเตื้อก็จักได้ จื้อว่าได้กุศล จักได้สดับฮับฟังสัจจัง มันเตี้ยงบ่หลีกเลี่ยงต๋ามละบุ หูง่ายใจ๋บ่ได้กุศลนา ก๋านตี้เฮาเข้าใจ๋ธรรมนั้นนะ เป๋นของเข้าใจ๋ยาก ต๋ามกรรมวิบากของเก่านั้นได้กระตำปางเมื่อภิกขุเตสนา ศรัทธาก็บ่มาก๋าย ก็เสียเวลาเปล่าแลนา บางเตื้อมานั่งฟังอยู่ก็บ่ฮู้เรื่อง ก็เพราะใจ๋มันบ่หนุ่มเนื้อเนื่องในธรรม เอาธรรมตั๋ว บ่ใจ๋บ่เนื้อเนื่องต๋ามธรรม เอาธรรมตั๋วนอกมาจุหลอกคนเก่า ป่วยหื้อเจ้าภิกขุเจ้าเตสน์เตสนาองค์เดียว ลางเตื้อก็ไปเกิดในดงเขียวป่าไม้ บ่ได้ไกลศาสนา กิเลสก็ถมหนาแน่นหนา ก็บ่ได้ปบศาสนา ลวดเป๋นคนปาลาไม้บอดบ่ฮู้ เรื่องกุศลใจ๋เวอนมืดบอด เป๋นคนมืดไปมา ลางเตื้อนั้นนา ก็เป๋นคนหูหนวก ก็นับเอาเข้าพวกวิบากกรรม ก๋านตี้เฮามานั่งฟังธรรมนั้นจิ่งบ่ฮู้เรื่อง ก็นับเป๋นเรื่องเข้าตุ๊กโข บางคนก็เสโส เข้าวัดบ่ได้ ต๋ามพุทธภาษิตว่าเฮาแก่แล้ว ก็ยังมาอิดมาหิว เจ็บหลังอาย จักไปนั่งเมินบ่ได้แลนา ก๋านวัดวาลวดบ่ปาไก๋ มันแต่กิ๋นเหล้านำเหล้า ก๋านเขาต๋ายไปก็กาดแก้วไปสู่ตกอเวจี เหตุนั้นนาจึงนำเอาต๋นมาเกิด เอาก๋ำเนิดเป๋นคนมงคลวิเศษ เอาตั๋วเพศภพศาสนา และมีปัญญามานั่งฟัง ยังรสพระธรรมเตสนา จุ่งมีใจ๋โศกเศร้า ฟังธรรมเตสนาด้วยแป๋งใจ๋ผ่องแผ้ว ปฏิบัติด้วยจิตใจ๋ล้ำเลิศ เป๋นศรัทธามิ่งยินดี หื้อมีก๋ายาวิธีสะอาด ฮู้ว่านักปราชญ์เจ้าบัณฑิต เพราะว่าศาสนาพระเจ้าได้เกิดมาพบศาสนาดีเล่า มันแสนลำบากแลนา บ่มีบุญวาสนา บ่ได้มาเกิดเอาก๋ำเนิดเป๋นคน แม้นว่าองค์พุทธต๋นวิเศษได้เสด็จกับนรุจยธรรม อาศัยบุญและกรรมตี้ได้บำเพ็งธรรม ฮอบไว้ตังอังคตสังขยาได้สี่อสงไขยแสนมหากัป จึงได้ตรัสรู้สัพพัญญูได้เป๋นคนแก่โลก นับว่าเป๋นโจคแห่งเอา จีวิตเฮาบ่ต๋าย ได้มาพบศาสนาพุทธเจ้า เหตุนั้นเล่าจึงยากนักหนา ต๋ามปุทธกาวิสิกา กิสโส พุทธามาปะ ดังนี้ พุทธเจ้าแต่ละองค์ละองค์ เสด็จลงมาเกิด ฮู้แจ้งเลิศธรรมแสนยากนักหนา เหตุนั้นนา เอาเกิดมาแล้ว พบพระศาสนาต้านแล้ว พบแก้วสามประก๋าน อันเจียงกั๋นล้ำเลิศ บังเกิดแก้วทุกสิ่งในโลกโลกา แม้นว่าแก้วธรรมดายังฮู้แตกม้างไป แม้นว่าจักเอาไปตวยก็บ่ได้ บางเตื้อก็ถูกโจรลักไป ก็ลวดสูญหาย หาความสุขสบายบ่ได้ แม้นว่าเอาแก้วตังสามเอานี้ไว้ จักประเสริฐมากหลวงหลาย ดังนิทานได้สอน ยังมีจายสองคน เตียวอยู่ก๋างดงป่าไม้ อันป่าอันปี๋ตี้อยู่ เสือหมีล่าไปมา ส่วนจายคนสองคนนั้นก็มาถือวิศีสา แถมคนนึ่งก็มีปัญญายอดยิ่ง ถือเอาแก้วมิ่งสามประก๋าน ในกาละเตียวตางไป ก็เป๋นกาละมืดค่ำแลนา ต่างคนก็ต่างเซาะหาตี้นอนแห่งต๋น ส่วนคนตี้ถือผีวิสาจ อันเตียวไปหาต้นไม้ใหญ่ต๋ามมักใฝ่แห่งต๋น แล้วก็เววนกราบไหว้ขอผีต้นไม้จุ่งฮักษา ส่วนคนตี้นับถือศาสนาก็ไปหาตี้นอนอันบ่ไก๋กั๋น แสวงหาไม้มาปูแตนสาดจักนอน แล้วก็นมัสก๋านกึ๊ดตึงเถิงพระติตราแก้วสามประก๋าน สวดอิติปิโสภะคะวา ครบนอบสวากขาโต เถิงสุปฏิปันโน พร้อมจุประก๋าน ตกก๋างคืนมารอด ก็มีหมู่เสือหมีฝูงหมูป่า ก็มาแอ่วแสวงกิ๋นอาหาร ก็ไปปบใส่คนตี้ถือผีนอนอยู่ตี้เก๊าไม้ ผีอาศัยอยู่อั้น อันเสือมาจะคาบควาย ผีตั๋วนั้นก็มาอื้อคางว่า อย่าเข้ามา อย่าเข้ามา เขามาอาศัยฝากตั๋วกับข้าแล้ว เสือก็คาดแคล้วหนีไป ซ้ำมาปบใส่คนถือรัตนแก้วสามสิ่ง เสือก็ว่าจะกิ๋นเป๋นอาหารล้ำยิ่ง เสือก็เข้าไปใก้ ก็บังเกิดความสงสัย ลวดยั้งอยู่อั้น ใจ๋ก็ร้อนวนนา ตังตั๋วมีใจ๋กั๋ว ลำจิ้งกับลิ่งลิ้วเวะวน ไปหาคนตี้ถือผีแถมเล่า ผีก็วาดดังเก่า เหมือนหลังเสือก็ปังหนีไป ปิ๊กไปปิ๊กมา อ่อยไปอ่อยมา ไปหาคนถือรัตนแก้วสามประก๋าน เสือเฒ่าก็มีความสงสัย จักปอดึกปอดื่น จึงจำวนไปหายังต้นไม้ตี้ผีอยู่ ก็ลวดยกโย ใจ๋ผู้ตี้นอนบ่อาวรณ์รีบร้อน ผีมันก็งีบหลับไป เสือก็ไปกาบไก่ เอาใจ๋ผู้ถือ ปีศาจผีไปกิ๋นเสีย แต่จะจอยตี้บนดอยลูกใหญ่ ผีตื่นขึ้นมาก็ไล่เลยบ่ตันเสือ เสือก็ลวดกิ๋นอิ่มต๊อง เพราะใจ๋นั้นบ่นับถือแก้วตังสาม ก็ลวดต๋ายไป ส่วนใจ๋ผู้ถือรัตนะก็ตื่นขึ้นมา คะหุยสะบกสบายต๋น เพราะกุศลแก้วตังสาม จีวิตจึงสบาย เอ็ดนานา เอาตังหลายอย่าได้ประมาทเน่อ ปากั๋นเจื้อพุทธโอวาท นับถือวิสาจักเสียดี แอกเอาปังเป่า ดังนิยายเล่าสอนมา จุ่งปากั๋นนับถือแก้วตังสาม ตี้นี้เป๋นอันดีมากเต้า ได้จื้อว่าได้ใก้ศาสนา มีศรัทธามั่นแขวน เป๋นปัญญาแล่น ได้ต๋ามเจื้อกำแล้วเป๋นใหญ่ มักมีภัยแลนา ปฏิบัติต๋ามกำสอนและนากุศล ถ้าปฏิบัติต๋ามกุศลแห่งพระพุทธเจ้า โอวาทสามประก๋าน กั๋วแต่บทปาตันตั๋วใหญ่ ได้จื้อว่าสัพพะสา กะละนังกุสูทะสัมปตา สัจจิปาติโยทะปะตัง เอตังพุทธศาสนัง ดังนี้ ห้ามยังบ่หื้อกระตำบาป หื้อกระตำบุญ หื้อมีจิตใจ๋สะอาด สามอันนี้เป๋นโอวาทกำสอนพุทธเจ้า เก๊าหื้อกระตำมา บทเก๊าบ่หื้อกระตำบาป ขอหื้อไปกระตำชั่วตังหลาย เป๋นกระตำฮ้ายแก่ตั๋วเก่า จักเป๋นตุ๊กข์เล่านักหนา เกิดมาไก๋ว่าจ๋ายใจ๋หยาบ ผู้กระตำบาปหาบบ่เอาของหนัก กะละตำบทว่าหื้อกระตำบุญกุศลเต้าอ่อนนา ตั๋วได้แก่ปัญญาดี วิถีและบาป จีวิตาตันดี ได้แก่ข่าวสะอาด อุจจาเพราะกุศลอุตา ม่วนกระตำบุญต๋ามบาลีบอกไว้ได้หื้อ อย่าเปิ้นไปมาดังนี้แลนา เตียมอย่าเหมือนวอกมาจ้างจุหลอกเฮา สติกุศลนั้นก็ได้ก๋ายไปเกิดแลนา และนา ความเจิดเกิดนา คือต้านตังหลาย ก็ขอหื้อต้านตังหลายทุกคนนั้น จงมีสุขความเจริญล้ำยิ่ง เป๋นมิ่งเก่งอุบาสิกาปัญญา ก็จะต๋นบ่าว่าเวทาวิกาละโภ กันว่าบ่ายจะกิ๋นบ่ได้ นัดจะกีเน็บดอกไม้ก็บ่ได้แลนา ข้อนึ่งนานา อุจจานานา อันเป๋นจักอานิสงส์หลายอัน เป๋นเตวดาต๋นอยู่บนสวรรค์ มีข้าวของทุกสิ่งจึงได้เถิงนิพพานในกาละบัดนี้สมปานแลนา ดังบรรยายนิติตัง ขิยธรรม จื้อว่าหมอบเมืองเมืองแลนา ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพได้เตสน์น้ำเตสน์ธรรม หื้อกับศรัทธาญาติโยมบรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธา ได้สดับฮับฟังไปแล้วศรัทธา จื้อว่าหมอบเมืองเมืองเนาะ เป๋นธรรมสอนศรัทธาญาติโยม ธรรมเรื่องนี้ก็ได้สอนจิตสอนใจ๋หมู่เฮาต้านตังหลาย เหมือนกับตี้อาตมาภาพอู้แต่เจ๊า มาดีเพราะมีบุญน่ะ อยู่อย่างมีคุณ ไปดีต้องมีทุนน่ะ ศรัทธาญาติโยม เนี่ย หมู่เฮาต้านตังหลาย ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยตี้ได้สดับฮับฟังอยู่ตังบ้านตังจองในต๋อนเจ๊านี้เนี่ย ตี้เฮาได้ฟัง ตี้เฮาได้ยิน ก็นับว่ามันเป๋นบุญกับตั๋วเฮา มันเป๋นบุญเป๋นกุศลกับตั๋วเฮา ศรัทธาญาติโยมตังหลาย ถ้าเฮาบ่มีบุญ ถ้าเฮาบ่มีบุญนะ ศรัทธาญาติโยม เฮาบ่ได้เกิดมาแล้ว ตางพระพุทธศาสนาเปิ้นว่าก๋านตี้เฮาจะเกิดมาเป๋นคนเนี่ย ศรัทธาญาติโยม มันแสนยากนะ มันแสนยากแสนลำบากตี้เฮาจะเกิดมาเป๋นคนเนี่ย เมื่อเฮาว่ามันแสนยากแสนลำบาก เมื่อเฮาได้เกิดมาเป๋นคน เฮาได้มาพบพระพุทธศาสนา เฮาได้มาพบครูบาอาจ๋ารย์เนี่ย เฮาก็ใจ๊เวลาตี้มันเป๋นประโยชน์ ตี้เฮาไปได้ ตี้เฮาอยู่ได้ ตี้เฮาไปได้ ตี้เฮาทำได้ เฮาก็ใจ๊เวลาตี้มันเหลือเนี่ย ยิ่งเฮาบ่าเดี่ยวเนี่ย ศรัทธาญาติโยม อย่างอาตมาภาพบ่าเดี่ยวอายุ 61 ก็เวลาก็เหลือบ่เมินแล้วนะ ศรัทธาญาติโยม เฮาก็เลยรีบทำสร้างบุญสร้างกุศล เมื่ออายุเฮายังไปได้อยู่ได้ ตี้ตวงได้ บ่หื้อใผได้ยากลำบากกับตั๋วเฮา เพราะฉะนั้นศรัทธาญาติโยม เมื่อเฮาเกิดมาได้พบพระพุทธศาสนาแล้ว เฮาก็ตั้งใจ๋อุปถัมภ์ก๊ำจู ก๊ำจูพุทธศาสนา ก๊ำจูครูบาอาจ๋ารย์ เป๋นคนตี้เตื่อมแท่งครูบาอาจ๋ารย์ อย่างศรัทธาญาติโยมจั้งมาเตื่อมแท่งอาตมาภาพเนี่ย มันก็เป๋นบุญเป๋นกุศลกับเนื้อกับตั๋วเฮา อย่างตี้อาตมาภาพว่า โอ้ ถ้าเฮามีเงิน เฮามีเงินเป๋นล้าน ลูกหลานก็ส่งตึกตี้โฮงยา ต้านศรัทธาญาติโยม เฮามีเงิน เฮามีลูกหลานเต๋มบ้านเต๋มเมือง ลูกหลานก็ส่งตี้ป่าจ๊า ต้าน สุสานป่าจ๊า ก็บ่สามารถตี้จะเอาไปได้ เฮาก็ได้บุญได้กุศลนะ ตี้ติดต๋ามต๋ามตวยเฮาไป ศรัทธา ความตุ๊กข์ความยากเนี่ยมีกั๋นกู้คน เกิดมาก็เป๋นตุ๊กข์ เกิดมาก็เป๋นตุ๊กข์ ต๋ายก็เป๋นตุ๊กข์ ต้านตังหลาย แก่เฒ่าชราก็เป๋นตุ๊กข์ แต่เฮาต้องใจ๊สติปัญญา ศรัทธาญาติโยม เมื่อเฮายังจะสามารถไปได้นะ เฮาก็ต้องรีบสร้างบุญสร้างกุศลกับตั๋วเฮาหื้อมันได้สำเร็จไป ในธรรมเนี่ย ศรัทธาญาติโยม ปื้นเฮาเนี่ย หื้อหมั่นกิ๋นหมั่นตาน บุญกิ๋นบุญตานตี้เฮาทำไว้นั้นน่ะ มันก็จะสำเร็จ มันก็จะส่ง ก็จะเสริมเฮา ในพระพุทธศาสนาเปิ้นว่าตางตี้เฮาจะทำบุญเนี่ย มีอยู่สามตาง ตานามัย บุญสำเร็จด้วยก๋านหื้อตานเนี่ย บุญสำเร็จด้วยก๋านหื้อตาน ศีลามัย บุญและก๋านรักษาศีลเนี่ย ภาวนามัย บุญสำเร็จด้วยก๋านหื้อ และก๋านภาวนา เนี่ย บุญมันมีในตั๋วเฮาเนี่ย ศรัทธาญาติโยม ตานามัย บุญสำเร็จด้วยก๋านหื้อตาน ศรัทธาญาติโยม ก๋านหื้อตานน่ะ มันสำเร็จแน่นอน ผู้ตี้ได้ฮับก็ดีใจ๋ ผู้ตี้หื้อก็ดีใจ๋ ก็อย่างเฮาตานไปหาป้อ ตานไปหาแม่ ตานไปหาปี้ ตานไปหาน้อง ตานไปหายังวงศาคณาญาติของเฮาตี้เสี้ยงจีวิตไปหั้นเนาะ ถ้าเฮาบ่ตานแล้วเปิ้นจะกิ๋นหยังอะ บุญสำเร็จด้วยก๋านหื้อตาน เปิ้นตกทุกข์ได้ยาก เฮาก็ไปร่วมบุญร่วมกุศล หรือว่าไปเสริมบุญเสริมกุศลซึ่งกั๋นและกั๋น อันนี้เนี่ย ก็บุญสำเร็จด้วยก๋านฮักษาศีล ศีลนั่นน่ะ เป๋นศีลตี้เฮาฮักษาตั๋วเฮา ศรัทธาญาติโยม เป๋นศีลเปื้อตี้ป้องกั๋นตั๋วเฮา บ่หื้อไปตางตี้บ่ดี บ่หื้อได้มันเดือดร้อนกับใผ คนเฮาถ้าบ่มีศีลเนี่ย ศรัทธาญาติโยม มันก็จะต้อง โอ้ มันจะเดือดร้อนกั๋น บ้านเดือดร้อนเมืองก่ะ ขนาดเปิ้นมีศีลกั๋นจะนักก็ยังเดือดร้อน คนตี้มีศีลน่ะจั้งสร้างความเดือดร้อนหื้อกับคนอื่น ศีลนั้นมันฮักหยัง ฮักษาหยัง ฮักษากาย ฮักษาวาจา ฮักษาใจ๋เฮา ถ้าเฮาฮักษากาย ฮักษาวาจา ฮักษาใจ๋ เฮาตึงมีศัตรู ศรัทธาญาติโยม แต่คนเฮานั้น มันฮักษาก้ากายบางครั้ง แต่วาจามันบ่ได้ฮัก มันอู้ไปหื้อเปิ้นได้ทุกข์ หื้อเจ็บช้ำน้ำใจ๋ นี่ก็คือเหมือนกั๋น เฮาได้ไปเบียดเบียนเปิ้น นี่ เนี่ย เพราะว่าใผตี้เกิดมาแล้วก็จะบ่ได้คนอื่นเป๋นตุ๊กข์ เฮาก็พยายามสร้างบุญสร้างกุศลของเฮาไว้ ในธรรมเนี่ยเปิ้นว่ามีอยู่สองคนเป๋นเปื้อนกั๋น สองคนเนี่ยเป๋นเปื้อนกั๋น เป๋นเปื้อนฮักกั๋น ไปตี้ไหนก็ไปตวยกั๋น ศรัทธาญาติโยม แต่ก๋านนับถือบ่เหมือนกั๋น ศรัทธาญาติโยม เขานับถือบ่เหมือนกั๋น นับถือบ่เหมือนกั๋น ศรัทธาญาติโยม คนนึ่งนับถือเรื่องผี เป๋นตี้จั้ง เป๋นตี้เปิ้ง ไอ้คนแหมคนนึ่ง นับถือตางศาสนา คือเอาพระพุทธ เอาแก้วสามประก๋าน คือเอาพระพุทธ พระธรรม และพระสงฆ์เป๋นตี้จั้งตี้เปิ้ง สองคนเนี่ยเป๋นเปื้อนกั๋น แต่นับถือเหมือนกั๋น ศรัทธาญาติโยม แต่เป๋นเปื้อนกั๋น ไปไหนก็ไปตวยกั๋น ศรัทธาญาติโยม ไปไหนก็ไปตวยกั๋น วันนึ่ง ศรัทธา วันนึ่งนะ วันนึ่งเขาไปในป่า ได้จะปิ๊กค่ำปิ๊กมืด แต่บ่สามารถปิ๊กได้อะ สองคนก็เลยว่า เอ้า เฮาจะนอนในป่าเนี่ย นอนในป่าเนี่ย เฮาจะนอนในป่าเนี่ย อู้กั๋นเรียบร้อยละ ศรัทธาญาติโยม เฮาจะนอนในป่านี่เน่อ ไอ้คนตี้ถือผีก็เตียวไปตี้ต้นไม้ใหญ่ กราบว่า ข้าขอเปิ้ง ข้าขออนุญาตนอนตี้นี่เน่อ ขอเปิ้งผีสางเตวดาตี้นี่เน่อ ดูแลข้าค่ำ หลับเมื่อค่ำเมื่อคืนเนี่ย มันยังมีลอ ศรัทธาญาติโยม ไอ้นั้นก็ไปไหว้ตี้ต้นไม้หั้น แหมคนนั้นก็เตียวไปแหมต้นไม้นึ่ง ก็ไปเซาะใบไม้มาปูแตนสาด ศรัทธาญาติโยม ไอ้คนนั้นก็สวดอะระหังสัมมาเถิงสุปฏิปันโน สวดเถิงอิติปิโสภควา เนี่ย พดเถิงสวากขาโต สุดเถิงไปสุปฏิปันโน ไอ้คนตี้นับถือแก้วรัตนะนั่นน่ะ ญาติโยม กำว่าแก้วน่ะ มีอย่างพระพุทธ พระธรรม พระสงฆ์ ถ้าแก้วน่ะ แก้วเป๋นตี้มันมีในเมืองคน โจรลักไปก็หายไป แต่แก้วเนี่ย มันติดต๋ามต๋ามตั๋วของไป ต่างคนก็นับถือบ่ต่างกั๋น แต่เป๋นเปื้อนกั๋น หลังจากดึกดื่นกึ่งคืนมาพอดี ศรัทธาญาติโยม ดึกดื่นกึ่งคืนมา โอ้ ก็มีเสือ ศรัทธาญาติโยม เสือ หมี หมีป่า สัตว์ตังหลายตี้จะเซาะกิ๋นอาหารในค่ำคืนนั้น เสือ พวกหมี สัตว์ร้ายตังหลาย ได้เตียวไปปะสองกุมารเนี่ย สองหนุ่มน้อยเนี่ย นอนอยู่ตี้หั้น ได้ไปปะใส่ตี้ไอ้หนุ่มตี้นับถือผีก่อน ต้านตังหลาย อันนั้นก็ผีนะ นั่งเฝ้าไอ้หนุ่มคนนี้ ได้หัน เสือได้หันว่าจะไปเอามาคาบ เอามากั๋น เอาไปเป๋นอาหาร ว่า โอ้ อิ่มหลายๆ ปี๋เน่อ เองอะ จะเข้าไปทันที ต้านตังหลาย ผีนั่นก็คางใส่ เออ เออ บอกว่าไป ไปตะไก๋ ไล่เสือไป เพราะมนุษย์คนนี้ฝากจีวิตกับข้าแล้ว ไป ไล่เสือไป เสือได้ยินเสียงผีก็หนีจากไอ้คนตี้นอนหลับตรงหั้นตรงนั้น ไปตางไอ้คนถือรัตนะแก้วสามประก๋านเนี่ย เสือก็ว่าจะไปเก็บกิ๋นเป๋นอาหาร ศรัทธา อี่ป้ออี่แม่ เตียวเข้าไป เตียวเข้าไป โอ้ เกิดความอินดูสงสารเนาะ จะเข้าไปหน่อย โอ้ เกิดเป๋นแสงไฟอะ บ่สามารถเข้าเถิงตั๋วใจ๋หนุ่มตี้ถือแก้วรัตนะสามประก๋าน อ้าว อภินิหารละ ศรัทธาญาติโยมเนี่ย เสือนั้นก็บ่ฮู้จะได้ หิวก็หิว เตียวไปตางอันต้นไม้ตี้ไอ้หนุ่มนั้นนอนแหม ผีก็บอกว่า ไป คางใส่ ไป อย่ามา มานี่ อย่ามา มานี่ ไป แล้วผีนั้นด่าอันเสือ เสือนี่ไงสะดุ้งก็ถอยออกมา เหมาะ ศรัทธาญาติ โอ้ คืนนี้บ่ได้กิ๋นอันสองหนุ่มน้อยด้วยกั๋น ไปตางอันปู๊นเหมาะ ไปตางคนถือรัตนะแก้วสามประก๋านตี้ก่ำลังหลับอยู่หั้น เตียวเข้าไปก็เกิดความอินดูว่า เออ เข้าไปหน่อยก็เกิดเป๋นแสงไฟ บ่สามารถตี้จะเข้าไปได้ ทำหื้อเสือฮ้อน บ่สามารถตี้จะไปคาบไปกั๋นไปกิ๋นเป๋นอาหารได้ เอ๊ะ มันเกิดอัศจรรย์นี่ เป๋นเพราะอะหยัง ก็เกิดละกึ๊ดเหมือนกั๋นตา ศรัทธาญาติโยม เตียวไปตางอันตี้คนตี้ผีเฝ้าแหม เออ เอาเลย เตียวไปตางนั้นล่ะ เสือก็เลยไปเขย่าไอ้คนตี้นอนหลับหั้น ก็บ่ฮู้คิงเสีย เพราะอะหยัง ตะกี้ผีไล่ติด ต้านตังหลาย แปลว่าในธรรมบอกผีงีบหลับไป ศรัทธาญาติโยม โอ้ ผีก็หลับเหมือนกั๋นนะ ผีงีบหลับไป อี่ป้ออี่แม่ โอ้ เสือได้โอกาสก็คาบไอ้ตั๋วนั้นก่ะ ตี้ว่าฝากตั๋วกับผี คาบไปกิ๋นบนดอยปู๊น ผีสะดุ้งตื่นขึ้นมา ต้านตังหลาย ไล่เสือบ่ตันแล้ว ศรัทธาญาติโยม เสือเอาใจ๋หนุ่มตี้ไปฝากตั๋วน่ะ เป๋นอาหารเรียบร้อย อันนี้จักกล่าวเถิงเปื้อนของมันตื่นขึ้นมา โอ้ เปื้อนเฮาหายไปไหนเนี่ย โอ้ ไปผ่อนี่ฮอยตี๋นเสือแล้วเนี่ย นี่ก็ฮอยตี๋นเสือเนี่ย โอ้ เฮานับถือแก้วรัตนะสามประก๋านเนี่ยมันเป๋นบุญแล้วแน่ ไอ้นับถือผี ผีถ้าอย่างงีบหลับไป ประเดี๋ยวนี้เสือเอาไปเป๋นอาหารแล้ว นิทานเรื่องนี้ก็สอนจิตสอนใจ๋เฮาเนี่ย ศรัทธาญาติโยม อะหยังจะเต้าดีแก้วรัตนะสามประก๋าน คือพระพุทธและพระธรรมและพระสงฆ์ อันนี้ศรัทธาอาตมาภาพนะ ถึงบอกว่าได้นำธรรมเรื่องนี้มาเตสน์เตสนาหื้อกับศรัทธาญาติโยม โดยมีต้านเจ้าภาพก็คือป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย ตานไปหื้อกับป้อปัน น้อยปัน แม่เงิน จินนาอิ นายอเนก ชัยกวิน ตานไปหื้อป้อสอนชัย ชัยกวิน และนายภาคสอน ชัยกวิน ป้อถาวร แม่ชาญ ตันตุ่น อุทิศบุญกุศลหื้อกับแม่หลวงตา ป้อนันมา แม่นิด โยจีนา และแม่จันทร นันทสิงห์ วัดศรีเจริญ ตานไปหื้อกับป้อจัน แม่ถึง มนปันศรี และแม่จันทา สิริลำปาง ตานไปหื้อกับป้อเกิด แม่เกิด เจ้ากรรมและนายเวร เนี่ย ศรัทธาญาติโยม ธรรมเรื่องนี้ก็เลยบอกว่า โอ้ อะหยังจะเต้าแก้วรัตนะสามประก๋าน อย่างบทกลอนเปิ้นจึงบอกว่า อันทรัพย์สินถิ่นฐานบ้านทั้งช่องเนี่ย อีกเงินทองไร่นามหาศาล เป๋นสมบัติของตัวได้ชั่วกาล จะต้องผ่านจากกั๋นเมื่อวันตาย ส่วนความดีมีความสัตย์สมบัติแท้ ถึงตัวแก่กายดับไม่ลับหาย จะสถิตติดแน่นแทนร่างกาย ถึงตัวตายชื่อยังอยู่เชิดชูเอ่ย เนี่ย ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาเนี่ยว่า อันว่าทรัพย์สินถิ่นฐานบ้านละช่องเนี่ย อีกเงินทองไร่นามหาศาล เป๋นสมบัติของตัวได้ชั่วกาล เนี่ย ทรัพย์สินเงินทองถิ่นฐานบ้านทั้งเนี่ย เป๋นของตั๋วได้ชั่วกาล บ่สามารถเอาติดต๋ามตวยนะ จะต้องผ่านจากกั๋นเมื่อวันต๋าย ส่วนความดีมีความสัตย์สมบัติแท้ ถึงตั๋วแก่กายดับไม่ลับหาย จะสถิตติดแน่นแทนร่างกาย ถึงตั๋วต๋ายซื่อยังอยู่เชิดชูเอ่ย อย่างตี้อาตมาภาพว่าตะกี้นะ เอาคุณพระพุทธเจ้า พระธรรมเจ้าเนี่ยเป๋นตี้จั้งตี้เปิ้ง มันก็เป๋นอภินิหาร ไอ้จายคนนั้นก็รอดป๊นจากน้ำมือเสือเรียบร้อย ศรัทธาญาติโยม นี่ อี่ป้ออี่แม่ ธรรมเรื่องนี้ก็จบต๋อนนี้ ติ๊ดหน้าก็ฟังผูกต้วนสามต่อไป เนี่ย เวลาก็ 20 นาที ศรัทธาญาติโยม อาตมาภาพต้องออกก่อน เหลือ 10 นาที เหลือ 10 นาที เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ใผจะโทรก็โทรมาเน่อ 082 885 7225 082 885 7225 เอ้า โทร นะ บอกก็โทรแล้วนะ เอา โทรได้เน่อ 082 885 7225 เอา โทรมาได้เน่อ ศรัทธาญาติโยมเนาะ เอา โทรมาสายแรกช่วงตี้สอง สายแรกช่วงตี้สองจะเป๋นอุบาสิกาหรืออุบาสกฟาง เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อมร เจ้า แม่ฟังอยู่ เออ แม่ งานนักเกิน บ่ได้ยินกั๋นเนาะ เออ งานนักเกิน พวกแม่ก็เหมือนกั๋นนะ ตึงตะไคร้ตึงวัน เนี่ยนะ มัน ต๋ามก้องไปอันอย่างกับบวชลูกบวชพระก้อง บ้านใหม่ วันนี้ก็มีขาวดำนะ นั่นนะ ขาวดำนี่ก็มีแม่ วันนี้ต้องไปปุ้นก่อนนี่ ต้องตองก่อน อ๋อ ไก๋อยู่เนาะ ยินดีนะ ไก๋กาแม่ไก๋นี่เน่อ ได้จ้ะ โอ้ อัน พระก็บ่ได้ว่าง นะ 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 นึกว่าปี๋แล้วนัก ปี๋นี้ซ้ำนักเหลือเก่าอะ ปี๋นี้ซ้ำนักเหลือเก่า เพราะว่าโรคละไข้หายไปก่อน ยินดีแม่เน่อ แม่อมรเน่อ เจ้า เจริญปอน สายต่อไปเจริญปอน ครับ ไหว้สาครับท่าน ป้อโป่งหนอง ป้อบุญธรรม ว่าจะได้ สิ่งภายในอะเนาะ ไปตวยได้เนาะ น่ากา หนาวก็ หนาวก็ ภายนอกนี่มีขนาดไหนก็ไปตวยมันได้เนาะ น่ากา หนาวก็ป้อบุญธรรม หนาวก็ หนาวก็ ครับ เออ ยินดีเน่อ บุญรักษา ป้อบุญธรรม โป่งน้ำใส ต่อไป เมืองเวียงป่าเป้า เจริญปอน เจ้า กราบนมัสการเจ้า แม่หยัง อ้าว แม่จงดี โอ้ แม่อีแม่จงดี โอ้ เสียงหนุ่มเหรอ แม่จงดีฝาง เสียงหนุ่ม เสียงหนุ่ม ขอบคุณแม่เน่อ ตี้โอนมาจ้วยงานเข้ากรรมเน่อ บุญรักษาเน่อแม่เน่อ ไปกู้ตี้นะแม่เนาะ เจ้า ยังบ่ได้หันหน้าแม่จงดี คราวก่อนนั่นก็จ้วยหลังคาบิน อนุโมทนาเน่อ เจ้า เมื่อปี๋ตี้แล้วนะ เจ้า อาทิตย์หน้าแม่ก็จะเป๋นเจ้าภาพกัณฑ์เทศน์ อันหมอกเมืองนี่นะเจ้า เออ เออ ยินดีนะแม่ เฮาจะเขียนไว้เน่อ เออ ก็ท่านก็โอน อันส่งเลขบัญชีในไลน์ส่วนตั๋วเนาะ เออ ได้ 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 เจ้า ยินดีแม่เน่อ เจ้า บุญรักษา อย่างตี้หัวเต้าแก้วรัตนตรัยสามประก๋านนะเจ้า แน่นอนนะแม่เน่อ เจ้า สาธุเจ้า กราบนมัสการ เจริญปอน แม่จงดี โอ้ อันนี้อุบาสิกาใจ๋ถึง ศรัทธาญาติโยมใก้ไก๋ไปหมด เจริญปอน ไหว้สาเจ้า เจ้า แม่หยัง แม่นิดบ้านโป่งหนองเจ้า แม่นิดเนาะ เจ้า แม่นิดโป่งหนอง โอ้ มาตวยก่อนเลย อนุโมทนาเน่อ เจ้า บุญรักษา บ่ได้โทรหา เออ ยินดีแม่นิดเน่อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า เจริญปอน เจริญปอน เจ้า พระครู แม่หยัง แม่บัวพัด อุดรบ้านเจ้าเน่อ ฟังจากวัดพระบาทอุดมนะเจ้า โอ้ แม่บัวพัด แม่บัวพัด อ๋อ นี่ก็ใจ๋ถึง ใจ๋ถึง อนุโมทนาคราวก่อนตี้เป๋นสะพานบุญเน่อ อันเปิ้นก็จะไปงานศพตี้วัดพระครูตี้เปิ้นมาเสิร์ฟทรายเนาะ โอ้ ดี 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 แม่จงดี ไป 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 จ้ะ โอ้ เนี่ย อันนี้ใจ๋บุญใจ๋กุศลแต๊ๆ อยู่ก้ำจูศาสนาไปมันเมินเน่อ เจ้า ว่าสอนเจ้า แม่บัวพัดยินดีเน่อ เจ้า เจ้า ว่าสอนเจ้า เจริญปอน สายต่อไป 0828857225 อนุโมทนากับแม่จงดี และแม่บัวพัด จากอำเภอฝางเนาะ คราวก่อนตี้ศาลาอาตมาล่ม โอ้ เนี่ย ได้แม่จงดีนี่ ได้แม่บัวพัดเนี่ย เปิ้นจ้วยหลังคา ตลอดเถิงศรัทธาทุกคนตี้จ้วยอาตมา อาตมาภาพทำเรียบร้อยแล้วเน่อ ถ้ามีโอกาสก็มาแอ่วผ่อเต๊อะ คราวก่อนนะเข้ากรรม แม่จงดีก็โอนมาจ้วยงานแป๋งห้องน้ำห้องส้วม เป๋นสถานตี้ฝนตก วันนี้จะตานละ เพราะมีศพในบ้านจะตานแล้วเน่อแม่จงดีเน่อ ก็อยู่บ้านอนุโมทนาตวย เอาโทรมาเน่อ 0828857225 ญาติโยมถ้าบ่โทรอาตมาภาพก็จะนี้แล้วนะ เออ อันนั้นบ่ต้องโทรเน่อ ตะปูนน่ะเนาะ เออ โทรมาเพจแม่จรูน 0828857225 นี่เน่อ เอา ใผจะโทร โทรมาตางนี้ เอา โทรมาเพจเน่อ ตั๋วนี้บ่เอาเน่อ ตั๋วนี้ นี่บ่เอา เอา ตั๋วนี้บ่เอาเน่อ เอา โทรมา เจริญปอน ไหว้สาเจ้า แม่หยัง แม่จรูน เจ้า โอ้ ไม่โทรหากั๋น เออ แม่จรูน แม่จรูน สบายดีเนาะ ก็ไหว้สาเจ้าเนี่ย เออ เออ บ่าเดี่ยวนี้เข้ากรรมก้าออกนี่แม่ แป๋งห้องน้ำป่าจ๊าเนี่ย เจ้า เออ แล้วก็บ่าเดี่ยวนี้ก่ำลังปรับปรุงต๋ามหน้านี่ หน้าวิหารนี่ ถ้ามีโอกาสก็เจิญ เออ เออ มาเต๊อะ มาเจิญลูกหลานตานเต้ามาเน่อ เจ้า อ๋อ เจ้า ยินดีเน่อ ดูแลสุขภาพด้วยนะเจ้า อนุโมทนาสาธุเน่อ บุญก้ำบุญจูเน่อ สาธุเจ้า บุญรักษา 0828857225 0828857225 คราวตี้ศาลาล่ม แม่จรูน เปิ้นหื้อลูกจายเปิ้นเอาเองก็ อาตมาว่าเครื่องบิน เปิ้นเอาบินบนน่ะ เปิ้นฮ้องว่าตี้ก้องถ่ายรูปบนฟ้าน่ะ ดังหึ่งหึ่งน่ะ โอ้ เปิ้นมาถ่ายเนาะ ศรัทธาญาติโยม ถ่ายแล้วก็ตีภาพแผ่ออกไป แล้วก็มีคนมาฮอมอาตมาจ๋นแล้วนะ ศรัทธา พดเผียปื๊นเลย บัดนี้เนี่ยศาลาหลังตี้วัดล่มนะ งาม โล่งดี ศรัทธา ใจ๊ตี้เป๋นบำเพ็ญบุญเป๋นกุศล ต๋อนนี้ติดทองพระเจ้ามา ศาลาหลังเก่าเนี่ย เพราะเป๋นอันเก่า ศรัทธาญาติโยม เอ้า โทรมา เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง แม่ศรีกา แม่หยัง แม่ศรีนะเจ้า โทรรอบสอง ขอท่านพระครูอยู่ดีมีสุขตลอด 2566 เน่อเจ้า โอ้ อย่างเดียวกั๋นนะแม่เน่อ บุญก้ำบุญจูแม่ตวยเน่อ ยินดีเน่อ ยินดีนะแม่เน่อ เอ้า เจ้า เจริญปอน 0828857225 อู้เถิงศาลาตี้อาตมาตี้มันล่มละ 2 ปี๋ตี้แล้วเนาะ ศรัทธาญาติโยม 2 ปี๋ตี้แล้ว โอ้ ล่มแต๊นะ ศรัทธา ล่มแฮงแต๊แฮงว่า ป้าสามหลังอะ เออ ก็ได้คลื่นสีขาวเขาได้จ้วยอาตมาครับ เจริญปอน ไหว้สาเจ้า แม่หยัง แม่คำบ้านดงป่าซางเจ้า ฟังอยู่นะท่าน แม่คำบ้านดงป่าซาง เจ้า บ้านดงป่าซางอยู่ตางสันป่าตองนะแม่เนาะ เจ้า โอ้ บ้านแม่ผินมาจันทน์นะกะ อ๋อ บ้านแม่ผินนะ อ๋อ เจ้า เมื่อแม่ผินปางใดหมา ได้ยินเสียงเตื้อๆ เดียว อ๋อ มีบ้างค่ะเจ้า อันน้องเปิ้นก็เสียนี่แหละ อ๋อ บ่ฮู้เรื่องแล้วเนี่ย อาจารย์อำนวยอะ อ๋อ อ๋อ ตี้เมืองฝางอะ โอ้ อันนั้นเป๋นน้องเปิ้นกา เจ้า อ๋อ น้องเปิ้น เปิ้นไปว่ะ ไป อ๋อ เปิ้นไปนอนเปิ้นจะหลายคืนแล้ว อาจารย์อำนวยเนี่ยเป๋นเปื้อนกับอาตมาจะดีแล้วเนี่ย เกยอบรมตวยกั๋นมาโดยตลอด เจ้า เออ ตี้วัดหนองบัวเนี่ย วัดต้นโจกเนาะ นั่นน่ะ เจ้า เออ น่ะ ยินดี ฟังอยู่เด้อท่านเด้อ เออ แม่คำ เจ้า เออ ยินดีเน้อ เจ้า เออ ยินดี แม่คำบ้านดงป่าซาง 0828857225 ศรัทธาญาติโยม เอาเน้อ เอา อาตมาภาพจบแล้วเน้อ จะจบแล้ว เอา ปิดละ ปิดละ เอา ปิดก่อน ปิดก่อน ศรัทธาญาติโยม ต๋อนนี้อาตมาภาพปิดสายโทรศัพท์แล้ว เหลือผ่อนาฬิกาค้างแหม 5 นาที 7 นาที ศรัทธาญาติโยม ก็เดี๋ยวจะได้ปั๋นปอนหื้อเจ้าภาพเปิ้นเนาะ อู้เถิงก็อนุโมทนากับแม่อมรทาโดยข้าง ป้อบุญธรรมโป่งหนอง แม่จงดีฝาง แม่นิดโป่งหนอง แม่บัวพัดอำเภอฝาง และแม่จรูนเจียงใหม่ แม่จันทร์ศรีอำเภอฝาง แม่คำบ้านดงป่าซาง นะ ส่งตี้สองสุดท้ายนี่ อาตมาภาพก็ขออนุโมทนากับโยมแม่จงดี แม่บัวพัดเขานี่ ตี้ตลอดเถิงแม่จรูน ตลอดเถิงหลายผู้หลายคน อู้เถิงศาลาอาตมาภาพ ศรัทธาญาติโยม ก็ลูกแม่จรูนป้ามาถ่ายนะครับ เออ แล้วก็มันโค่น มันล้ม มันล้มนักเนาะ มันมีงบตี้ไหน ศรัทธาญาติโยม ต๋อนนั้นก็โรคโควิดก็มีมาเนี่ย ก็มีศรัทธาคลื่นสีขาวเนี่ย ศรัทธาญาติโยม มีแม่จงดีเขาเนี่ย มาซื้อแผ่นเมนเทนซิส เอา บ่าเดี่ยวนี้ปูกระเบื้องเรียบร้อยละ ศรัทธาญาติโยม ใจ๊หลังนั้นน่ะ มันโล่ง สะดวกสบายกับคนเฒ่าคนแก่ แต่บ่าเดี่ยวนี้อาตมาภาพติดทองพระประธานนะแหม ติดทองพระประธานตี้ในศาลานะ แผ่นนึ่ง 20 บาท ติดทองพระเจ้าแผ่น 20 บาท 20 บาท 20 บาท จะใจ๊ประมาณ 3,000 กว่าแผ่น ศรัทธาญาติโยม ติดเฉพาะ บ่ใจ้ติดตึงตั๋วนะ ถ้าว่าติดตึงตั๋วนี่มันแปง แต่อาตมาภาพโดยติดเฉพาะผ้าป้ายกะแล่งเปิ้นน่ะ กำโบราณนะ ติดเศียรหื้อน้อย ก็ตั๋วผิวนะ ก็ใจ๊ผิวเนื้อ เป๋นผิวเนื้อ เพราะศรัทธาญาติโยม ถ้าใผจะร่วมบุญร่วมกุศล อาตมาภาพก็โทรตี้ 082 เอ้ย 087 177 4469 ได้เน้อ ศรัทธาญาติโยม แผ่นละ 20 บาท ศรัทธาญาติโยมเนาะ อาตมาภาพได้แล้วก็จะได้นำมาประกาศหื้อศรัทธาญาติโยมในรายการอาตมาภาพต่อไป ก็จะเอาบุญเป๋นตี้ตั้ง ศรัทธาญาติโยม บัดนี้ก็มีผู้ตี้มาร่วมบริจาคก็มี เปิ้นมาได้มาร่วมทำบุญกับอาตมาภาพก็หลายแผ่น ก็ยังบ่ได้นำมาประกาศเตื้อ ก็อนุโมทนา เอาละ ศรัทธาญาติโยม อาตมาภาพก็ขอนำรายการมรดกธรรมกำเมือง ธรรมะยามเจ๊าในต๋อนเจ๊านี้ จากศรัทธาญาติโยมไป ติ๊ดหน้าก็ปะกั๋นใหม่เน้อ แม่จงดี ติ๊ดหน้าเป๋นเจ้าภาพ เนี่ย แม่จงดี แม่จงดีฝาง เปิ้นจะเป๋นกัณฑ์เทศน์ติ๊ดหน้า อาตมาภาพอนุโมทนาเน้อ มอบเมืองๆ เน้อ โอ้ ธรรมนี่มันยาว ศรัทธาญาติโยม ธรรมนี่มันยาวแต๊ๆ เอาละ ตั้งอกตั้งใจ๋ฮับปอนเน้อ แม่เพน แม่เพนขาวเตี้ยเน้อ แม่เพนขาวเตี้ยเขา ตลอดเถิงศรัทธาตี้เป๋นเจ้าภาพ อันหมายมีแม่เพนขาวเตี้ย และกับป้อนายอเนก ป้อถาวร แม่ชันกันตุ่น แม่จันทร นันทิสิงห์ และแม่จันทา สิริลำปางเน้อ เตรียมน้ำหยาดแล้วเนาะ โอ้ เตรียมแล้วเหรอ เอ้า ตั้งอกตั้งใจ๋ฮับปอน ณ บัดนี้เน้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตังปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ตีระ อัจจะ ในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุนั้นว่าก็เป๋นวันทิฏฐิอันว่าเป๋นวันเดือน 4 แฮม 9 ค่ำ ก็มาจุดมาจอดมาเถิงเติงในตีฆากาละบัดนี้ ยามนี้ก็หมายมีศรัทธาป้อสมศักดิ์ แม่เพ็ญ ข้าวเตี้ย เป๋นเก๊า พร้อมนายอเนกชัย กวิน และป้อถาวร แม่ชาญ กันตุ่น และแม่จันทร นันทสิงห์ และแม่จันทา สิริลำปาง ต่างคนก็เปื้อจักทำบุญตานไปหายังญาติกาปี้น้อง อันแม่นว่าป้อสมศักดิ์ แม่แตน ตานไปหาป้อน้อยปัน แม่เงิน นายอเนกชัย กวิน ตานไปหาป้อสอนชัย กวิน นายภาคสอนชัย กวิน ก็ดี ป้อถาวร แม่ชาญ กันตุ่น ตานไปหื้อกับแม่หลวงตา ป้อหลวงมานานมา แม่นิด โยจินา และแม่จันทร นันทิสิงห์ ศรีเจริญ ตานไปหื้อกับป้อจัน แม่ถึง ปันศรี และแม่จันทา สิริลำปาง ตานไปหื้อกับป้อเกิด แม่เกิด เจ้ากรรมและนายเวร ก็ขอหื้อเขานั้นได้ฮับได้กิ๋นได้บริโภค ได้ป๊นจากตี้ยาก พรากจากตี้ตุ๊กข์ ได้เถิงตี้สุขเตี้ยงแต๊ได้ดี จยสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง จะ โน โภคัง วุฑฒี จะ ยะสวา สะตะวัสสา จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถา